ជម្រាបសួរទាំងអស់គ្នាជួបគ្នាសារជាថ្មីទៀតនៅក្នុង live Facebook ថ្ងៃនេះថ្ងៃនេះខ្ញុំលើកយកប្រធានបទមួយនិយាយអំពីបញ្ហាផ្លូវចិត្តជំងឺផ្លូវចិត្តនិងការជួបពិភាក្សាចិត្តសាស្ត្រដើម្បីធ្វើការព្យាបាលផ្លូវចិត្តប្រហែលជារងចាំបន្តិចដើម្បីឲ្យមានប្រិយមិត្តចូលរួមសិនចាំខ្ញុំនឹងលើកយកការបកស្រាយនិងយកមកនិយាយមើលទៅតើអាចមានប្រិយមិត្តចូលរួមទេថ្ងៃនេះជាថ្ងៃសុខថ្ងៃសម្រាប់ចុងសប្តាហ៍ប្រហែលជាមិនមានអ្នកចូលរួមច្រើនទេមើលទៅប្រហែលជាចេញពីធ្វើការនាំគ្នាទៅកំសាន្តឬក៏ទៅញ៉ាំអាហារសិនឬក៏ទៅកន្លែងណាដើម្បីបន្ធូរបរិយាកាសកាត់បន្ថយសម្ពាធផ្លូវចិត្តមុននឹងត្រឡប់មកផ្ទះមើលទៅណាចា៎ប៉ុន្តែបើទោះជាមិនមានអ្នកចូលរួមក៏មិនអីដែរពេលកំពុង live ចាំឲ្យអ្នកទាំងអស់គ្នាមើលវីដេអូពេលដែល live ចប់ក៏បានដែរខ្ញុំរងចាំមើលថាតើពេលណាទើបអាចឃើញនៅលើកុំព្យូទ័ររបស់ខ្ញុំដែរដើម្បីខ្ញុំអាច share អូសួស្តីមនីរត់មកដល់មុនគេហ្មងណាដើម្បីខ្ញុំអាច share ខ្ញុំចង់ឃើញវីដេអូនៅលើកុំព្យូទ័ររបស់ខ្ញុំអញ្ចឹងងាយស្រួលក្នុងការ share បន្តទៀតមនីរត់មេដៃផងបេះដូងផងច្រើនណាស់យកអត់អស់ចាចាំមើលពេលដែលចេញមកខ្ញុំនឹង share ដើម្បី share នៅលើ page របស់ខ្ញុំផ្ទាល់ខ្លួនគឺនឹងឃើញនឹងនាំមកនៅអ្នកចូលរួមច្រើនចាអូខេអញ្ចឹង load ចូលមកនៅក្នុង computer របស់ខ្ញុំហីខ្ញុំឃើញហីអូខេជេសអញ្ចឹងខ្ញុំនឹង share មួយសិនខ្ញុំ share មួយសិនហើយខ្ញុំនឹងត្រឡប់ចាសួស្តីមនីរតខ្ញុំ share មួយហើយខ្ញុំនឹងត្រឡប់មកនិយាយជាមួយអ្នកទាំងអស់គ្នាវិញណាអូខេចាអូខេចឹងខ្ញុំនឹងចាប់ដើមនិយាយពីប្រធានបទនេះទាំងអស់គ្នាបើសិនជាអ្នកបានមកចូលរួមក្នុងពេល live នេះទាំងអស់គ្នាយើងក៏បានឆ្លើយឆ្លងជាមួយគ្នាឬក៏សួរជាសំណួរជាមួយគ្នាតែបើសិនជាអ្នកអត់បាន live ក្នុងពេលនេះទេអានឹងចាំមើលបន្តទៀតនៅពេលដែលវីដេអូនេះខ្ញុំផុសនៅលើ page នេះចា៎អញ្ចឹងថ្ងៃនេះយើងមកជួបគ្នាដើម្បីនិយាយគ្នាទៅចែកគ្នានិងស្វែងយល់ទាំងអស់គ្នាអំពីបញ្ហាផ្លូវចិត្តជំងឺផ្លូវចិត្តនិងការធ្វើការព្យាបាលចិត្តសាស្ត្រហើយខ្ញុំចង់សុំទោសអ្នកទាំងអស់គ្នាមុនបើសិនជាមានការខុសឆ្គងឬក៏យ៉ាងម៉េចនោះឬមួយក៏អ្នកទាំងអស់គ្នាយល់ថាខ្ញុំមិនមែនជាពេទ្យចិត្តសាស្ត្រផងហេតុអីក៏ហ៊ានលើកមកនិយាយរឿងហ្នឹងអីចឹងណាចាខ្ញុំចង់បញ្ជាក់ថាខ្ញុំពិតជាមិនមែនជាពេទ្យចិត្តសាស្ត្រទេខ្ញុំក៏មិនមែនជាអ្នកដែលមានជំនាញខាងផ្នែកចិត្តសាស្ត្រអីនោះដែរគ្រាន់តែខ្ញុំមានចំណេះដឹងផ្នែកចិត្តសាស្ត្រនេះដោយសារតែការឆ្លងកាត់ផ្ទាល់ខ្លួនការស្វែងយល់ការអានបន្ថែមការមើលវីដេអូការជួបជាមួយនឹងអ្នកជំនាញផ្សេងៗព្រោះអីខ្ញុំត្រូវការយល់ពីផ្នែកចិត្តសាស្ត្រនេះច្រើនដើម្បីមានជីវិតមួយដែលជោគជ័យមានជីវិតមួយដែលមានសេចក្តីសុខចា៎អញ្ចឹងហើយខ្ញុំបានស្វែងយល់ច្រើនពាក់ព័ន្ធទៅនឹងបញ្ហាចិត្តសាស្ត្រនេះប៉ុន្តែមិនមែនមានន័យថាខ្ញុំជាអ្នកជំនាញផ្នែកចិត្តសាស្ត្រឬមួយក៏ខ្ញុំជាពេទ្យចិត្តសាស្ត្រទេអញ្ចឹងសំណួរឲ្យសួរឡើងវិញថាបើសិនជាខ្លួនឯងមិនមែនជាពេទ្យចិត្តសាស្ត្រផងខ្លួនឯងមិនមែនជាអ្នកជំនាញចិត្តសាស្ត្រផងហេតុអីក៏ហ៊ានមកនិយាយពាក់ព័ន្ធនឹងចិត្តសាស្ត្រហ៊ានមកនិយាយពាក់ព័ន្ធនឹងជំងឺផ្លូវចិត្តឬក៏ការព្យាបាលផ្លូវចិត្តខ្ញុំលើកមកនិយាយព្រោះតែមូលហេតុពីរចាទី1គឺខ្ញុំឃើញថាអ្នកដែលមានជំងឺផ្លូវចិត្តនៅប្រទេសកម្ពុជាយើងច្រើនអ្នកដែលមានបញ្ហាផ្លូវចិត្តច្រើនប៉ុន្តែយើងអត់ដឹងថាខ្លួនឯងឈឺទេចាគឺយើងអត់ដឹងថាខ្លួនឯងមានជំងឺផ្លូវចិត្តចាអានឹងទី1ហើយទី2អ្នកដែលបានដឹងទៅហើយថាខ្លួនឯងមានជំងឺផ្លូវចិត្តត្រូវការជំនួយអត់ដឹងថាទៅរកជំនួយផ្នែកផ្លូវចិត្តនោះនៅកន្លែងណាឯងអត់ដឹងថាតើខ្លួនឯងអាចទៅរកការព្យាបាលការថែទាំផ្លូវចិត្តការថែទាំសុខភាពផ្លូវចិត្តនៅកន្លែងណាអូខេអញ្ចឹងដោយសារតែមូលហេតុទាំងពីរហ្នឹងហើយបានជាខ្ញុំសម្រេចចិត្តថាខ្ញុំធ្វើវីដេអូផ្សេងផ្សេងបង្កើត channel YouTube របស់ខ្ញុំក្នុងការផ្ដល់នៅយោបល់
ล้อล้อได้ขยมครูนายบานปลาให้ก็แนบเซนบานปลาหรือมวยกับขยมบานเรียนปัดไทม์นั่งดำไปใจดมเลยแต่แนบออกนี้ให้ในขนมลายไทยนี่ขยมนั่งปอดติดตั้งได้แนบได้จ้องเมียนจุ่มหนุ่ยภายในจัดสร้างไอเตอร์ร็อกบานโอเคตามต้นเมียนในขนม description ในวิดีโอไลน์ยังไงโอเคจังยื่นจับนามต่างออกนี้แต่ตาไว้เต้จีจุ่มหนุ่ยพลอยจัดโอเคตาไว้เต้จีจุ่มหนุ่ยพลอยจัดตามนิยมมันไหนหรอบ่องค์การสุขภาพพิภพโลกคือบรรเจ้าสมทบขยมบากดักชิมันสันนะจะตามนิยมมันไหนหรอบ่องค์การสุขภาพพิภพโลกคือนิยมไปสุขภาพพลอยจัดสุขภาพพลอยจัดคือจีพาสุขภาพพนักจัดหนึ่งพาสุขภาพหรอบ่คู่กับแบบได้มีนภาพรังม้วนแอดประชมเตยดังปัญหาได้จูบประเทศจีประจำทั้งไงโอเคสุขภาพพลอยจัดคือจะสกมาลพิบพลอยจัดคือจะสกมาลพิบในคู่กับแบลได้อาจประชมตั้งนังปัญหาประจำทั้งไงจะให้อาจบ่มปิ้งกิจการในขนมจีบประจำทั้งไงหรือก็การเงียบบกล้วนแต่หมกบานคือประชมนังเพียบตามตั้งนูหายคู่กับแบลบ่เยิ้งพลอยจัดบ่เยิ้งในแต่เมียนเพียบเริงม้อมอาจบ่มปิ้งในการเงียบบกล้วนบ่มปิ้งจีบประจำทั้งไงบกล้วนนี่ยังให้ท่าสกภิบพลอยจัดโอเคจะจังเพื่ออย่างนั้นตั้งแต่ยังดังท่ายังมีสกปรกพลอยจัดมันหล่อเพื่ออย่างนั้นตั้งแต่ยังดังท่ายังกบงแต่มีปัญหาพลอยจัดเพื่ออย่างนั้นตั้งแต่ยังดังท่ายังกบงมีจมือพลอยจัดโอเคตีมวยตำหนักการตะบงยังให้ปัญหาพลอยจัดประตอบปีมีปัญหาพลอยจัดจราหนึ่งไอ้ตั้งแต่ยังมีจมือพลอยจัดโอเคช่วงนั้นประโยชน์ไกลในยาประตอบติดจะดำใบดังท่ายังเป็นท่าตั้งยังมีปัญหาพลอยจัดคืองี้สู้บ่มพอดงี้สู้บ่มพอดคือเนี่ยตอนนี้ตายแต่ปลาเปียธาโอ้ไงนี่มีอารมณ์อัดล้อไงนี่อัดดังมีอารมณ์เหมือนที่ดูจีบบะจัดโอ้ไงนี่ดูกัดจราอันนี่หรือมวยเนี่ยคลาธาโอ้ยกไม่ได้อัดลุ่มซ้ำดังโคกบ้ากัดปีไอเนี่ยคลาก่อนมีอารมณ์ธาโอ้ยเดินมาจีพายพายบกปูพับพับมาจีบารมบารมเหมือนดังไงเจ้ไกลนั่งไงเดินยังหายธาเมียนปัญหาพลอยจัดบางส่วนจะยังมีปัญหาตัดตัดตัดแบบนี้ในขนมพลอยจัดบ่อยเยอะจีประจำตัววิ่งน้ำมันก้อยตัวจีจมือพลอยจัดเลยจ้ะเนื้อไปได้ยังมีปัญหาพลอยจัดจมือพลอยจัดยังเกณฑ์แรงลุ่ยยังยำแรงบานเนื้อคลาดหรอโคตรดาวแต่ทัวร์แกแรงเก่านั่นคือท่าพยายามไปเกณฑ์เมาคือเหมือนจ้องแต่ทัวร์แกแต่เหมือนน้องเงือบเหมือนรุ่ยกระเอาเหมือนรุ่ยเสียแปะแต่ทัวร์แกก็รอขาเสียแปะเหมือนจังจังจังบัดบองเนื้อระดับเพียบได้จันเตอร์ประกอบการเงียบานบัดบองเนื้อระดับเพียบได้มีชีวิตทอมมาได้ประจำทั้งไงโดยเกี่ยบานเนื้อไงคือเชื่อสัญญาณในเนี่ยได้มีจุดมือพลอยจัดให้จุดมือพลอยจัดนี่เวียดโดยเชื่อจุดมือพลอยกายจังวิมีนกับระดับแท้วิมีนกับระดับชุ่มวิมีนกับระดับทุ่นวิมีนประเภทจุดมือได้ปะปอลเตตุ่ยบ่มพอดดอลระดับเพียบในการบ่มเป็นชีวิตประจำทั้งไงบ่เยอะให้เนื้อประเภทจมูกได้ปะปอคลางบ่มพอดดอลระดับเพียบในการบ่มเป็นชีวิตประจำทั้งไงบ่เยอะนะยังเวียดข้อข้อขณีปีมนุษย์เนี่ยเติมมนุษย์เนี่ยเวียดข้อข้อขณีปีสถานะเพียบมวยแต่สถานะเพียบมวยจะหนาวนะตามการสลายเชื้อในขนมปังเยอะในขนมบานสไปร์ล็อกต้นในแย่เป็นปีทั้งไงนั่งนั่งใบยาวมาประหารประเนี่ยต่อคืนนี้เนี่ยมีนจุ่มหรือพลอยจัดในขนมปังการปัจจัยเยอะมีนชราอันมีนชราอันในขนมครัวในคนนักสมานอดดอลได้ตามการสลายเชื้อหรือบอสได้ปาตมองจัดปัจจัยบอสกอลเจริญภูมิมันกษิภูมิมันกษิกันสลบหมดภูมิมันภูมิมันพนมเป็นจ้ะก็บางแห่งเกบานทำการสลายเชื้อในช่วงน้ำปีปอนดับรั้มแต่เลอมนุษย์ได้มีอายุจับปีมาพายมวยชั่งน้ำลางตือแจ้สู้สดได้สู้สดได้เชิงเลียงสอกสบายออกก้นแจ้อยู่ไว้ด่าวันจูบคณีปลุกไอ้มันลินหลับเนยขมายติดฟงเนยช่างไงไปหยับไงบ้านจูบไปจูบเนี่ยตามเฟซบุ๊กจะไงนะแจ้โอเคจังกาได้ลัตตพอลในการสไลจีบอสกอบเจริญภูมิพนมเป็นมันบางแห่งตากดเพื่อการสไลจีตะลึงมนุษย์ได้มีอายุจับปีมาพายมวยชั่งน้ำลางตื้อเราเคินแทมาพายประปีพิร้อยในเนี่ยได้มีอายุมาพายมวยชั่งน้ำลางตื้อนั้นก็มีจุดมือทับอารมณ์นะตอนนี้ทรวบลือจุดมือทับอารมณ์จุดมือทับอารมณ์คือสเตรสแกตันตังในขนมจัดจิตสเตรสจิตแกตันตังในขนมจัดได้ทั่วเยิ้ง
ปิบะรู้รอลทั้งไงนะปิบะขนมแกมีนจิบวัดประจำทั้งไงบ่อยยืนสเตรทท็อปท็อปอารมณ์ตามตั้งอารมณ์นั่นนะก็มีนรหดดอเต็มหมดไพ่ผมเปิลพี่รอยหายเนี่ยได้เมียนจมือทะเลตึกจัดก็มีนรหดดอดับประมวยพี่รอยจราบนะดับประมวยพี่รอยมีนได้แค่จราบเหมือนเต้นสมัยยงเดี๋ยวที่พายจะเคยเท้าแค่ดับประมวยเลิศมาร้อยเวียนจราบเนี่ยเหมือนเต้นสมัยยงดับประมวยเนี่ยเลิศมาร้อยอันนี้จมือทะเลตึกจัดก็เจี๊ยต้นอันไหนก็ปู่นะให้ผมเปิลจัดประมวยพี่ร้อยมีจมูกบาดสบายจ้าขยมดังเบาใส่ไทม์เตี้ยแท้จมูกบาดสบายมีในทำไมทะเลตักจัดมีในทำไมในบรรทอนนะการไปชั่งปีปอนดับบุ้นกอดกับมันทวีการใส่เจียวได้แต่เลยเหมือนลูกวัยเขาเขาคนนี้นะคือกอดมันรอเคินแท้กุมาได้มีอายุปีผมไว้ตั้งดับรามชั่งคือประชมในจมูกตามตังตามตั้งอารมณ์ตามตั้งพลอยจัดส่งใบแต่กุมารนะปีผมไว้เตอร์ดับรามชนะคือกวาดจับดามตามตั้งพลอยจัดไอ้นี่ก็จะเรื่องได้ปีบ่ามพอดสมัยมนุษย์จิตเยิ้งผู้ไอ้พี่เฉินเยิ้งอัดจนเละแท้ขมิ้นซอกแจกาตกไอ้ได้เป็นแต่ตามปัดกาคาตกสกปรกมันอ่อนในพลอยจัดนี่คือมีนตั้งปีโตมานะให้ตอนไหนมวยเตี้ยคือมนุษย์ได้มีอายุปีดับผมไว้เตอร์มาภัยปรามชนะคือหกสิบปีเพื่อร้อยมีนการทะเลตึกจัดนะเด็กกอดรอเคยเนี่ยอายุแบบไว้ได้เมียนได้เมียอายุปีดับผมไว้แต่มาภัยปรามชนะนั่นคือในขนมนุ่มเมียนหกสิบปีเพียร้อยแต่ห้าได้ประชมมกนึงการเมียนจมือทะเลตักจัดได้ซานแต่สถานอภิบกอดไอ้รูปแบบอย่างนั้นนะห้าห้าสิบบุญเพียร้อยคือเมียนจมือทับอารมณ์มันในทัศเตะทับอารมณ์ตามตังนะโอเคต้นไหนวันใจปีต้นไหนยังกระแทกโอ้เจ็ดแต่เมียนต้นไหนยังมาบังหาใหญ่วันนี้ขึ้นขอจ้องเตี้ยจมหน้าปลาร้อมเนี่ยต่อขึ้นนี่มอยเคินแท้ได้เนี่ยต่อขึ้นนี่กระแทกขมิ้นเนี่ยเนี่ยมีนจมือพลอยจัดปนใจตามปัดคือมีนเนี่ยมีนจมือพลอยจัดปัดจีมีนแมนนะในประเทศกัมพูชาเยิ้งโอเคจังเยิ้งน้ำมือมือต่อขึ้นนี้ตาไว้เตยจีปัญหาพลอยจัดเอาไว้เตยจีจมือพลอยจัดโอเคปัญหาพลอยจัดในเป็ดได้จีดมหน้าก้าวดมโบงในจมือพลอยจัดในเป็ดได้เยิ้งมีนปัญหาพลอยจัดนั่นคือเยิ้งมีนการทอยโจลัตเพียบในการรู้ในไอ้มีนสิกได้สก๊ะคือยังมีนมีนการทอยจ่อต่ำห้อยจ่อในลัตเพียบได้อาจรู้ในมีนกระได้สก๊ะนะมีนในท่าเกงก็ปอบะยำก็ปอบะช่วยการเงี้ยก็ปอบะอันนั้นไอ้ยังหายท่าปัญจะหาพลอยจัดยังเติบแต่มีนปัญหาพลอยจัดในหลายเตะกรอนแต่ปีบะเกงกรอนแต่ปีบะยำนั่นเนี่ยคลาอ๋อยำจุลเนี่ยคลายำตัดนะเหมือนนักเรียนนะจะดามโอเคในขนมปัญหาพลอยจัดนี้วิอาจับดาวปีกาได้ท่าเมื่อเคยครูนายมันหล่อเมื่อเคยครูนายมันสะอาดนะเมื่อเคยครูนายมันสมาร์กเกตัดจะไปต้มแต่ตัดจะจับดาวตะบงจ้ะจังการจับดาวตะบงในการเปลี่ยนปัญหาพลอยจัดนี้ก็เทวอมนุปิบ้าขนมกาบ่งเป็นจิตวิญญาณทั้งไงบอกครูนายตีหัวใส่ทลอไปใส่ทลอไปคือปั่นล้มล้างขยะปีเกนเมาส์รอขาสิอัตรึเนี่ยมาแฮปเปิลประกรวยท้ายเรียบจอมคลุนใจจะเฟอร์การรอกับไอซ์ลีอัตรแกเดี๋ยวรอกับไอซ์ลีอัตรกรอนตายดอยซาตายเปะอันนี้เตอร์วิ่งซ้ำคลายเกมเมอร์มัมซ้ำเปะอันนี้เตอร์คลายเกมเมอร์มัมซ้ำเปะอันนู้เตอร์คลายมันซ้ำในกลายเฟอร์การเจดังกลายนี้ให้จีปัญหาเพลย์จัดเต็มตัวได้ยังเมียนได้ซาแต่ยังบัดบองพิบจืดเจ้าเลือกคลุนไอ้ยังบัดบองการเมื่อเคยหนุ่มไล่บอกคลุนไอ้เจดังนะโอเคประตูอับเมาส์จมือเพลย์จัดจมือเพลย์จัดคือเวจับดามปะปอทุนทงอ้อยได้ซาแต่ปัญหาพลอยจัดนั้นเวการล้างจานล้างจานล้างเต้เวเพื่อเยื่อคลายเตจีเนี่ยได้มีจมือพลอยจัดยำเลือดตีหอดำไม่งี้โยลแทงอุติหอท่าจมือประสายประสายคือการล้างได้ซาใต้ไวรัสนั้นจังเออมนุษย์เซลชายคังจานไปคลาบันนาเลยมีนแกเจบกุลบตเตยเตี้ยตาเจมนุษย์ได้เชียนตะรบจงือพลอยจัดได้เตยแจนี่ไอเจจงือพลอยจัดเลยเนื้อเป็ดเดือยเชลชายมัวไม้เหมือนใจหยิมเปอร์ฮังซาเนี่ยคลาบันใจหยิมเปอร์ฮังซาดักครูนไอเนี่ยคลาบันใจหยิมเปอร์ฮังซาดักแตงครูนไอให้ดักแตงเนี่ยดตเตยเตี้ยเนี่ยคลาคือบันใจหยิมเปอร์ฮังซาดักแตงเนี่ยดตเตยนี่ไอคือเจสัญญาณโรคสัญญาณในจงือพลอยจัดปนใต้จงือไอตัวแต่เป็ดจะตัดซะเติบไอดังท่านเนี่ยนุ่มเมียนจงือไอโอเคแจ้งในขนมจมูกพลอยจัดนี่วิอาเมียนกะไหนตีมวยจีปัญหาพลอยจัดติดตัวเพียบตันตั้งเพียบรู้ในการรู้ในขนมสเตรจจีประจำจะให้นางตีปียังหายท่าจมูกพลอยจัดได้ปะปอดอจัดตัดสะบ่อเยอะไงจมูกพลอยจัดได้ปะปอดอจัดตัดสะบ่อเยอะนะวิอาเมียนจมูกเซ็งเซ็งอย่างที่เขาดูจีจมูกฉับคลาดจมูก
thật lẽ tức chất chế đám hắn đang dân hai thân nè đầy miên chủng ngữ phải chất đấy hay nâng tị bấy dân hai chủng ngữ vị col chờ đặc ok chủng ngữ vị col chờ đặc ní vì ai bằng đa mô bì bà nhà hai phơi chất chế bật chăm tra ơn quật lên ai đó sài bán cứ quật bạc bóng cả cục rộng nữ mental bọc luôn ảnh cả cục rộng nữ cả cực bọc luôn ảnh tại mà đón có khai cho chế mà nữ vị col chờ đặc đau đi dây mà nè ai chụt lì lì nó sạch khả ai mình bồn bẹc ai ở nó dân hai thân chế chủng ngữ vị col chờ đặc ok អ្នកខ្លះវិកលចរិតគឺដោយសារតែខូចប្រព័ន្ធប្រសាទណាមួយខ្ញុំនឹងនិយាយទៀតថាមូលហេតុអីដែលបណ្ដាលឲ្យមានជំងឺផ្លូវចិត្តទាំងអស់នឹងជាច្រើននឹងចាអញ្ចឹងដំបូងឡើយគឺចាប់ឡើងគ្រាន់តែជាបញ្ហាផ្លូវចិត្តបន្ទាប់មកអាចបង្កទៅជាជំងឺផ្លូវចិត្តហើយបើធ្ងន់ធ្ងរមែនតើគឺអាចទៅជាវិកលចរិតអ្វីដែលយើងចង់បញ្ជាក់នៅពេលដែលយើងប្រាពាក្យថាអ្នកមានបញ្ហាផ្លូវចិត្តអ្នកមានជំងឺផ្លូវមែនមានន័យថាគាត់មិនមែនឈួតទេអ្នកដែលមានបញ្ហាផ្លូវចិត្តអ្នកដែលមានជំងឺផ្លូវចិត្តមិនមែនឈួតទេអ្នកទាំងអស់គ្នាកុំយល់ច្រឡំណាឈួតគឺបានន័យថាវិកលចរិតគឺធ្ងន់ធ្ងរខ្លាំងហើយคล้ายទៅជាមនុស្សវិកលចរិតលែងអាចគ្រប់គ្រងនៅ mental របស់ខ្លួនឯងបានណាទៅអ្នកនោះហៅថាឈួតអូខេចាអឺខ្ញុំលើកបន្តថាហេតុអីបានជាខ្ញុំលើកយករឿងផ្លូវចិត្តនេះមកជជែកព្រោះខ្ញុំដឹងថាប្រជាជនកម្ពុជាមានបញ្ហាផ្លូវចិត្តមានជំងឺផ្លូវចិត្តច្រើនតែយើងអត់ដឹងហេតុអីបានជាខ្ញុំហ៊ានអះអាងថាយើងជាប្រជាជនដែលអាចមានបញ្ហាផ្លូវចិត្តហ្នឹងគឺតាមពិតទៅយើងជាប្រជាជនដែលឆ្លងកាត់នៅភាពប៉ះទង្គិចធ្ងន់ធ្ងរណាភាពប៉ះទង្គិចតាំងពីសម័យប៉ុលពតភាពប៉ះទង្គិចសង្គ្រាមស៊ីវិលភាពប៉ះទង្គិចរស់នៅក្នុងសង្គមមួយដែលអត់មានសុវត្ថិភាពភាពប៉ះទង្គិចរស់នៅក្នុងសង្គមមួយដែលពុករលួយជាដើមទាំងអស់នេះសុទ្ធតែជាមូលហេតុដែលអាចប៉ះពាល់ធ្វើឲ្យយើងមានបញ្ហាផ្លូវចិត្តអូខេត្រឡប់មកវិញថាតើកត្តាអីខ្លះដែលបង្កឲ្យមានជំងឺផ្លូវចិត្តអូខេកត្តាដែលបង្កឲ្យមានជំងឺផ្លូវចិត្តមាន3ធំធំទី1ដែលខ្ញុំលើកឡើងនិយាយមិញណាគឺកត្តាសង្គមអូខេតើកត្តាសង្គមនោះវាមានកត្តាតូចតូចអីខ្លះទៀតដែលបង្កឲ្យយើងមានជំងឺផ្លូវចិត្តនៅក្នុងកត្តាសង្គមវាមានកត្តាជាច្រើនណាយើងកត្តាសង្គមខ្ញុំអាចបញ្យល់បន្តិចថាកត្តាសង្គមមានន័យថាម៉េចកត្តាសង្គមគឺរឿងរ៉ាវដែលកើតឡើងនៅជុំវិញខ្លួនយើងហ្នឹងដែលនៅក្នុងបរិស្ថានរស់នៅរបស់យើងហ្នឹងហើយបង្កទៅជាភាពតានតឹងសម្រាប់យើងដែលយើងត្រូវប្រឈមមុខដែលយើងត្រូវរកដំណោះស្រាយអូខេកត្តាសង្គមវាមានដូចជាការប៉ះទង្គិចធំធំការប៉ះទង្គិចធំធំភាពប៉ះទង្គិចភាពប៉ះទង្គិចបានន័យថាការដែលធ្វើអាចឲ្យយើងឈឺចាប់អាចធ្វើឲ្យយើងពិបាកបានណាភាពប៉ះទង្គិចធំធំដូចជាសង្គ្រាមណាដែលយើងឆ្លងកាត់រហូតប្រជាជនខ្មែរយើងអ្នកដែលក្មេងៗទៅកើតក្រោយអត់តន់ប៉ុន្តែដូចជាសម័យខ្ញុំកើតឆ្នាំ8គត់ណាសុទ្ធតែអ្នកឆ្លងកាត់ស្គាល់រសជាតិសង្គ្រាមស៊ីវិលហើយហើយចុះអ្នកដែលកើតមុនខ្ញុំទៀតអ្នកដែលកើតមុនខ្ញុំទៀតគឺកាន់តែប្រឈមនឹងជំងឺផ្លូវចិត្តខ្ពស់ជាងនឹងទៅទៀតព្រោះគាត់ឆ្លងកាត់សម័យប៉ុលពតជាសម័យប្រល័យពូជសម្រាប់មនុស្សដែលអត់មានហេតុផលគឺមនុស្សរស់នៅភាពក្នុងភាពភ័យខ្លាចមនុស្សរស់នៅក្នុងភាពអស់សង្ឃឹមជាប្រចាំអូខេអញ្ចឹងនេះជាភាពប៉ះទង្គិចធំធំភាពប៉ះទង្គិចធំធំផ្សេងទៀតអាចដូចជាគ្រោះថ្នាក់ចរាចរណ៍អ្នកខ្លះមានប្រជាជនយើងជាច្រើនអត់ហ៊ានដែរហ៊ានជិះម៉ូតូជិះកង់ខ្លួនឯងផងពួកគាត់ខ្លាចដោយសារតែគាត់ឃើញមានគ្រោះថ្នាក់ចរាចរណ៍ធំធំកើតឡើងណាចា៎ហើយដូចជាជនរងគ្រោះអំពីអំពើហិង្សាសង្គមអ្នកទាំងអស់គ្នាប្រហែលជាធ្លាប់ឃើញមានអំពើហិង្សាសង្គមកើតឡើងណាត្រូវបានគេវាយជាលក្ខណៈក្រមជាដើមណានឹងក៏ជាភាពប៉ះទង្គិចធំធំនៅក្នុងសង្គមដែរចា៎អញ្ចឹងចំណុចមួយទៀតដែលខ្ញុំចង់ឲ្យអ្នកទាំងអស់គ្នាចាប់អារម្មណ៍ភាពប៉ះទង្គិចនៅក្នុងសង្គមគឺចាប់អារម្មណ៍ទៅលើភាពប៉ះទង្គិចតាំងពីកុមារភាពអ្នកដែលប្រឈមមុខនឹងមានបញ្ហាផ្លូវចិត្តឬក៏ជំងឺផ្លូវចិត្តច្រើនគឺដោយសារតែគាត់ទទួលនៅភាពប៉ះទង្គិចនោះតាំងពីកុមារភាពណាភាពប៉ះទង្គិចតាំងពីកុមារភាពនេះគឺធ្ងន់ធ្ងរមែនតើដែលធ្វើឲ្យមនុស្សយើងខ្វះលទ្ធភាពក្នុងការដោះស្រាយនៅបញ្ហាចំពោះមុខខ្វះលទ្ធភាពដោះស្រាយនៅភាពតានតឹងនៅក្នុងជីវិតណាអ្នកខ្លះគាត់ប៉ះទង្គិចតាំងពីតូចមកហ្នឹងពាក្យមួយដែលខ្ញុំចាប់អារម្មណ៍មែនតើនៅក្នុងឃ្លាមួយដែលអង្គការសុខភាពពិភពលោកលើកយកមកនិយាយគឺគេបានប្រើឃ្លាមួយថាការប៉ះទង្គិចដែលកើតមានតាំងពីវ័យកុមារ
คือเวียเจครูมหันตรายได้ปะปอลดอลกุมาเลไปครูมหันตรายทอมจีดติดโอเคคือเพียบปะตึงกิดได้บังกอได้เหมือนหนูฮะในขนมไวกุมาเวียเจครูมหันตรายทุนทงเอาเชียงครูมหันตรายทอมจีดติดสมัยกุมาหนูนะโอเคจังเบอร์เพียบปะตึงกิดยังปะตึงกิดในเปิดทอมหายคือทูซาเชียงเพียบปะตึงกิดได้การเมียนจับปูยังตั้งปีไวกุมาหมดนะโอเคจังปะโตเตียเถตาในขนมสังคมเมียนเพียบปะตึงกิดไอเตี้ยได้ได้อาจเพื่อยังมีปัญหาพลอยจัดได้จ้ะเวียนมีเพียบปะถึงเกิดโดยเจียการุ่มโลบบ่มเปลี่ยนพลอยกายนั่งพลอยจัดเจดามจ้ะกลายนี้คุณยมจ้องจำไม่มีจำหน้าปะร้อมเนี่ยได้เจียปกมาได้เนี่ยได้เจียปกมาได้คุณยมอัดแม่นกลมปงตายเจ้าประกันท่าเจียปกมาได้มันรอไงโอเคบนใต้เนี่ยตอนที่ตรึกดังท่าการุ่มโลบบ่มเปลี่ยนเลยพลอยกายนั่งพลอยจัดระบกโกนนะมีตั้งปิดโต้จะหดดอถมนะการดักบ่มแรมการหามการเจการสไดโกนกรุบแบบนี้สัตย์อาจปักตึงกิดดอกเพลย์จัดโกนจังมุ่นหนึ่งยังปราบเปี่ยสมไดน้ำมือยังกลัวกระทะบาจะครูนยังเวงแต่ยังจ้องลือเปี่ยสมไดแบบนั้นเกประหาจัดยังอดบาครูนยังเวงยังจ้องเกไวยังแบบนั้นหรือก็อดโอเคจังเตรียมมาขัดมันทอยอาการปักตึงกิดนี่ไอ้บานจ้ะจังจะเพียบปะถึงเก็บเซนเตียดจีกาย่อมใหญ่เหม็นทาการรวมโลบมุมเปลี่ยนเพลย์กายเพลย์จัดการรวมโลบมุมเปลี่ยนเพลย์เพจจากการรวมโลบมุมเปลี่ยนเพลย์เพจนี่คือจะเพียบปะถึงเก็บดอกทุ่งทุ่งเอ๋อสำหรับมนุษย์บริษัทจะยังบานจูบประแต่เรื่องนี้ให้คือปิดบ้านนั่งเชียบานวิจัยปิดบ้านนั่งดอกวิจัยปิดคู่กับมาบางอย่างให้บริษัทจีเตร์เกอรวมโลบตั้งปีนี้กูมาเพียบเตียดคือการติดทุ่งทุ่งเอ๋อเตียดจ้ะเพียบปะถึงเก็บมวยเตียดได้คือยังให้ทักการจอนบุญเล็กการจอนผลเล็กนี่คือมีชราในขนมสังกุมนะให้ข้อเนี่ยการจอนผลเล็กได้เปี่ยสมได้นั่งการจอนผลเล็กดาวอำเภอหังสาทำไมเนี่ยตอนนี้บ้านเคยเนี่ยเคยได้เรียนในปฐมศึกษาหนุ่มวิทยาลัยหรือก็วิทยาลัยนั่นนอนคนนี้ปลุกไว้เคยแต่เหมือนเนี่ยอันนั้นไงยังหายท่าการจอนผลเล็กเคยเนี่ยน่าเรียนอ่อนแต่จังคือไวเคยเนี่ยนาเรียนอันติดจังคือบังแอปแต่มวยนั่งนะไงยังหายท้าเพียบจอนปุ่นเล็กให้นักขนมครัวซ่านะเพียบจอนปุ่นเล็กนักขนมครัวซ่าขนมสมโตครับหายจีบปากบอลดอเหมือนอุจจาระเพียบจอนปุ่นเล็กนักขนมครัวซ่าคือการเปรียบเทียบตุ่นแหละตุ่นแหละมวยเลิกมวยจอนมวยไอ้เล็กเลิกมวยไอ้ปูนะหรือมวยก็จอนปุ่นเล็กเจียประจำกรุบเนียเจียประจำจะดาวนะจังการจอนผลเล็กนี้ก็ชิพิปะตั้งกิจพลอยจัดมวยตั้งปีกุมารเพียบเราดอทมหรือมวยก็เติบแต่การล้างไปทมล้างสแต่บังกอมีนจงหรือพลอยจัดรอยืนต่างอ่ะนะโอเคเจ้ากาตาสังกุมมวยเทียบมันยังใหญ่ปีสกาตาสังกุมตีมวยใหญ่ปีพิปะตั้งกิจทมนะให้นางกาตาสังกุมมวยเทียบกาตาสังกุมตีปีก็การคว้าเพียบเกาะกระได้ปีครัวซานังกับปกมาได้การคว้าเพียบเกาะก็ได้ปีกรุษานั่งกับปมนายนี่คือปัจจุบันเกิดคลั่งดอลเมนูเยิ้งได้เดือดท่าวิปปัจจุบันนุตังปีกุมารเพียบปะยังคือกวนแร่ซ่านั่งตกในขนมจัดหดดอกถมหายวิไอปะปอลดอลสกปรีพลอยจัดบอกกวนในไปเด็กกวนถมลางหรือก็ตั้งปีโตนั่งแต่มาดองแจยังการคว้าเพียบเกาะก็ได้ปีกรุษานั่งปีกับปมนายจวงการเนี่ยคลั่งมีอารมณ์ท่าการมาโดยเตยเกยบ่มพลิดเจ้าจังอดได้มีเนี่ยนาเมื่ออดได้มีเนี่ยนาไทยนามนะหรือมวยก็คว้าเพียบก็ได้เปียบปุ่มมาได้โดยซาไตเอาปุ่มมาได้คลากดผลิตกดผลิตทากดเตรียมเป็ดวิลิสแมปโกนดันเชื่อมกดรวอลเป็ดรวอลโรซีเป็ดนะรวอลจังมีนเป็ดรอดำใบตกไอโกนจังเต้กดผลิตกดผลิตเมื่อโกนกดผลิตถนอมโกนถวยโกนฟาเพียบเกาะกันไหนยงทรวงจำบานนะขมิ้นปลอมเนี่ยกดจุกเรื่องเงียนเดี๋ยวจังกดเพื่อไอ้ปุ่มอะไรก็ประบาดคลั่งเหมือนแต่ให้ไอ้ปุ่มอะไรกดโดยท่าปัดดาวอ้อปีทงนมาสราปีสราเตอร์ทงนกรบแบบยานจังไงไงมวยกดปลาเปียท่าให้ไอ้คนไอ้มันน่ะตรุงมะนะให้ไอ้คนไอ้มันน่ะตรุงมะไว้เดี๋ยวมะเพื่อกรบแบบยานปลุกแต่มะสลันโกนปัตย์โกนปลาหนุกกดชายมาเป็นท่าขยมได้ดังท่าเปียท่าสลันบอกมะเมียนในทำเหมือนพงพวกขยมได้ดังท่าในขนมหลวงได้มะนั้นมีในทำเหมือนผงพวกขี้มดได้ดังท่านในขนมหลวงได้ปลานั่งมีในทำเหมือนผงโอเคก็หลายนี้ในวันเจ็ดปีแกคว้าเพียบเกาะได้เด่นน้อมเอาโกม้ากอดอาลองพอลปะปอลนู้ให้กอดมีปัญหาเพลย์จัดหรือก็จมือเพลย์จัดโอเค
เปคลการพักเพียบเกาะกระไดมวยเทียดคือปุ่มนายมีนเปย์ไรโกนมาไพ่บุญเมาในกระบายโกนมาไพ่บุญเมาปนท้ายกอดมันบานไฟยุลใช่ไหมปีจำนองจำนวนจัดบอกโกนเปคลากอดดังแต่ปีบังคอมเปคลากอดดังแต่ปีบังทูโอเคกอดดังท่าตาโกนบอกกอดโจจัดไอตาโกนบอกกอดตะกาไอตาโกนบอกกอดอัพไอกอดปีแบกขนมแกรอหน่วยเคิร์นกอดเทอร์เอาโกนมาเพียบเกาะกระไดได้นะการขับเพียบเกาะกระไดเซนเต้ดูจีการรู้เนื้อขนมปัดบอดครัวซาได้มีนจุ่มหรือพลอยจัดเนื้อปัดบอดครัวซาโดยมีลำเปอร์หังสาดูจีปุกพักสระสบังจีประจำนะหรือก็มาได้พักสระสบังจีประจำปุกไวมาได้มาได้ไวปุกหรือมวยก็ครัวซาโดยมีจุ่มหรือพลอยจัดดูจีปุกหรือก็มาได้นั่งกอดมีนจุ่มหรือพลอยจัดกอดจองแต่สำหรับคลูนกอดรู้เนื้อขนมพิบไพคลาจิตดาวมานั้นกบป้าปอลดอลสกปรกเพลิดเพลินบอกโกนไหนโกนในเมียนอปกมาได้สำหรับคลูนดาวซาแต่จงงูเพลิดเพลินบอกปุ่มได้นั้นโกนนั้นคือรู้เนื้อสปีกให้แทนสปีกาเหมือนโตคลูนไอ้เนี่ยสปีกาเหมือนโตคลูนไอ้ถ้าเบอร์ซึ่งจิตกอดอาจเทอร์ไอ้มวยบ้านขนมเป็นน้องปลาไอจีปกหรือกบมาได้กอดมันสำหรับคลูนในจิตดาวโอเคอันนั้นไงคือแปะปอนแต่นั้นการขับเพียบเกาะกระได้ปีกรมครัวซาหรือเกาะปุ่มมาได้จ้ะให้ขมเองได้กอดรู้เนยขนมปลาบดขับเพียบเกาะกระได้นี่ฮะคือกอดมาการจิตยศตัดสับเซมเซนใบตัวบานเพียบเกาะกระได้นั้นดำไปเอาครุ่งกอดไอรู้ตัวมกติดบานเอาครุ่งกอดไอประชอมแต่นั้นเรื่องในการล้างขนมจิตบดกอดบานให้วิธีสร้างแต่อันนู้พิจารณาเสือละอ้อยพิจารณาแต่น้องกอดเตอร์โรคการวิ่งหนีอุติฮอโดจิกยำเลิกอุติฮอขมิ้นปลอมเหมือนนั่งจับกอดขวาเพียบเกาะกระได้กอดตะปลาปลาเครื่องยินโอเคเอาไว้ในกอดจองบ้านคือหลงวงได้บ่อปุ่มได้กอดปัจจัยกอดดังท่าเถื่อแผลปุ่มได้กอดมาเจจังกอดยุทธศาสตร์บอกกอดคือดาวจมูกปุ่มมาซีพักจุ่มเครื่องยินจังเตอร์ทูสราลมาแผลมาแผลจังเตอร์แจมให้จุดหมายไม่ได้ได้ขึ้นจังเลยที่ห้องเนี่ยได้เมียนเพียบปะสังเกตเพลย์จัดความเพียบเกาะกระได้ก็ไปทมล้างคือกวาดเพื่อการสำหรับจัดมุ้ยได้เจ้าการสำหรับจัดได้ปะสังเกตที่ห้องเนี่ยเลยที่ห้องแทนขมิ้นไส้ได้ความเพียบเกาะกระได้เปียบปกขมิ้นไส้ได้ความเพียบเกาะกระได้เปียบปกนึกไปกวาดทมล้างคือกวาดดักกลมหัดไอ้ครัวไอ้สลันดับปลอใจคือนึกไปเด็กกวาดขึ้นปลอขมิ้นก็ถ้ากวาดเปิมหมองก็เคยปลอดได้มีอายุประหาภายกวดก็ท่าเปิมงอไปมนุษย์จ้าเติบเจสลังถนัดถนอมก่อนนี่ก็จี้ยศตสามุ้ยดอกบอมมนุษย์ได้ควาเพียบเกาะกระดาษเปียกปกกันเลยปิดตัวหรือก่อนเนี่ยคลาสเนี่ยไปเด็กกดควาเพียบเกาะกระดาษเติบปกบอมหรือก็เติบปกเทือกบ้านมาได้ก็เติบปกเทือกบ้านก็เอจ้ะกูแรงยอปอดได้หมองกูท่าเอาแต่ปลอดกระต่างอ่ะในเลยโลกนี้อันนี้ก็จี้จุ่มงื้อพลอยจัดนะให้เนี่ยคลาสเอาตีฮอดูจีมวยเตี้ยมนุษย์ใส่ได้กอดควาเพียบเกาะกระไดปีมาได้เนี่ยไปเนี่ยกอดทมลานก็เกิดท่าจังบานโกนจังบานโกนจังบานโกนเทอมัดไปเนี่ยกอดเมียนโกนหายกอดหนังดอลเพียบเกาะกระไดได้สลายกรุบแบบยางดอลโกนกอดเอามันเอามันโดดมาได้กอดได้เหมือนเจ็บเพียบเกาะกระไดดอลเพียบเกาะกระไดเลยโกนนี่เจ้าอันนั้นก็จีกรุบแบบได้เนี่ยเมียนจมือเพลย์จัดได้ซาแต่เพียบกะป้าตั้งเกิดปีโตนั้นรีบจอมจีบกอดได้นะโอเคกตาสังคมตีใบมันยังได้กตาสังคมตีปีนะกตาสังคมตีมวยคือเพียบปะปอลทมทมได้จีการกันกตาสังคมตีปีคือการเพียบควาเพียบก็กระได้ในขนมครัวซาหรือกับเปียบปุ่มได้กตาสังคมตีใบคือตุ่มแหน่ตุ่มนองเจ้าไปคลาครัวซาคลากดรวนในดาวควาตุ่มแหน่ตุ่มนองจมูกแหน่เซนจังเทอร์เอาสมาชิกในขนมครัวซาโนอดดังท่าตรึนิจเจตการเนี่ยเซนอย่างแบบนี้อดดังหอเปลี่ยนใจจะเนี่ยดังอดดังแทนเป็ดจ้องนิจเจโรเกถือเผอเปลี่ยนหมดจ้ะจ้ะให้เนี่ยคลาในขนมครัวซานั้นมีนตุ่มเนี่ยตุ่มน้องมันหล่อแล้วนี่ฮะรู้ในขนมปลาจักก้าในครัวซาได้มีนตุ่มเนี่ยตุ่มน้องหล่อมาไงไหมก็ตะปิดชลูมาไงมาไงก็ตะปิดไวมาไงมาไงก็ตะปิดบอกจานบอกชนะไงนะก็เพื่อไอโกนนั่งรองรบบุชีประจำนี่ยังให้แทนปัญหาตุ่มเนี่ยตุ่มน้องนะให้ปัญหาตุ่มเนี่ยตุ่มน้องมวยเตี้ยก็เปียกป้อนแต่หนังกะบัดบ่องนั่นในเป้ได้เจอเมียนตุ่มเนี่ยตุ่มน้องล้อจมูกไอ้มวยจมูกน้องมันนุ่งดามเหมือนเนี่ยจมูกน้องสัตว์จันจำบ่อเจอหรือก็จมูกดามเชอหรือจมูกปะทานนามวยให้ในเป้ได้เจอบัดบ่องกะบัดบ่องในตุ่มเนี่ยตุ่มน้องนี่ก็จะเพียบปะตั้งกะทงงอเหมือนแต่นะ
អ្នកខ្លះគឺខ្លាចទៅជាការទុកសោកខ្លាចទៅជាទុកសោកប្រចាំមួយជីវិតរបស់គាត់តែម្ដងឧទាហរណ៍អ្នកខ្លះគាត់បាត់បង់ឪពុកគាត់ស្លាប់តាំងពីតូចឬក៏ម្ដាយគាត់ស្លាប់តាំងពីតូចណាឬមួយក៏មានសត្វចិញ្ចឹមរបស់គាត់ដែលគាត់ស្រឡាញ់បំផុតហ្នឹងត្រូវឡានបុកអីចឹងជាដើមជាការបាត់បង់ដែលធ្វើឲ្យគាត់អត់អាចមានលទ្ធភាពក្នុងការប្រឈមជាមួយនឹងការបាត់បង់នោះបានណាវាការប៉ះទង្គិចផ្លូវចិត្តរបស់គាត់ខ្លាំងណាស់ហើយមានការបាត់បង់របស់ជាទីស្រឡាញ់ពេលខ្លះយើងថាហេតុអីក៏គាត់បាត់បង់ប៉ុណ្ណឹងអូក៏ឈឺចាប់អីឈឺចាប់ម្ល៉េះប៉ុន្តែចិត្តមនុស្សម្នាក់ទៅមនុស្សម្នាក់វាអត់ដូចគ្នាណាអ្នកខ្លះឧទាហរណ៍ថាកន្លែងដែលគាត់ធ្លាប់រស់នៅស្រះទឹកដែលគាត់ធ្លាប់ងូតពេលគាត់នៅតូចហ្នឹងដល់ពេលគាត់អាយុបាន5ឆ្នាំ6ឆ្នាំស្រាប់តែគេលុបស្រះទឹកហ្នឹងណាអាស្រះទឹកដែលគាត់ធ្លាប់តែណាហក់ទឹកប្រងប្រងដកបេះផ្កាផលិតបេះកឆែតហ្នឹងស្រាប់តែអាយុគាត់5 6ឆ្នាំទៅគេលុបទឹកស្រះហ្នឹងបាត់ពេលគាត់បានបាត់បង់ទឹកស្រះហ្នឹងគឺគាត់ខនិចខ្លាំងដោយសារគាត់ខនិចខ្លាំងជាមួយទឹកស្រះហ្នឹងវាធ្វើឲ្យគាត់មានអារម្មណ៍ថាបាត់បង់អ្វីមួយដែលសំខាន់បំផុតសម្រាប់ជីវិតគាត់ក៏មានដែរណាចឹងនេះគាត់ថាជាឧទាហរណ៍ខ្លីៗដែលថាអ្វីទៅជាភាពបាត់បង់ណាចាអកតាទំនាក់ទំនងមួយទៀតឧទាហរណ៍ដូចជាការលែងលះរបស់ឪពុកម្ដាយនៅពេលដែលឪពុកម្ដាយលែងលះធ្វើឲ្យកូនអាចប៉ះពាល់នៅក្នុងទំនាក់ទំនងរបស់គាត់ដែរក្មេងខ្លះពេលដែលឪពុកម្ដាយលែងលះអញ្ចឹងគឺគាត់ខ្លាចទៅជាលែងចង់និយាយរកអ្នកណាទាំងអស់ឃុំខ្លួនឯងនៅក្នុងផ្ទះឬមួយក៏ក្មេងខ្លះនៅពេលដែលឪពុកម្ដាយលែងលះគឺគាត់ចាប់បានទៅសេពគប់ជាមួយនឹងអ្នកដែលមានយើងហៅមិនជាជនអន្តពាលក្នុងសង្គមអីជាដើមណាហ្នឹងគឺសុទ្ធតែជាភាពប៉ះទង្គិចដែលកើតឡើងមកពីទំនាក់ទំនងដែលធ្លាប់មានហើយវាខ្លាចទៅជាអត់មានវិញអីចឹងណាអូខេកត្តាសង្គមទី4គឺភាពក្រីក្រភាពក្រីក្រក៏ធ្វើឲ្យមនុស្សមានជំងឺផ្លូវចិត្តដែរភាពក្រីក្រគឺធ្វើឲ្យមនុស្សទាល់យើងធ្លាប់ឮពាក្យខ្មែរយើងថាក្រនៅតែមិនទាន់ដល់ទាល់ទេចាទាល់មានន័យថាម៉េចគឺមានន័យថារកផ្លូវទៅណាលែងឃើញតែម្ដងណាអញ្ចឹងភាពក្រីក្រនេះវាធ្វើឲ្យមនុស្សមានបញ្ហាផ្លូវចិត្តនៅពេលដែលគាត់គិតវាអត់ចេញមិនដឹងថាតើត្រូវដើរទៅផ្លូវណាទៅរកដំណោះស្រាយឃើញងាកទៅណាក៏ទាល់ដែរចាហ្នឹងយើងហៅគាត់ជាជំងឺផ្លូវចិត្តដែរណាទាល់គិតទៅទាល់ហ្មងទៅមុខអត់រួចដូចគេចាដោយសារតែក្រអូខេអ្នកខ្លះដោយសារតែក្រពេកគាត់បាត់បង់ភាពជឿជាក់លើខ្លួនឯងគាត់លែងមើលឃើញតម្លៃរបស់ខ្លួនឯងគាត់លែងស្ដាយជីវិតខ្លួនឯងណាគាត់មើលជីវិតខ្លួនឯងវាមិនស្មើទៅនឹងគេជីវិតអ្នកមានណាគឺលែងមើលឃើញតម្លៃរបស់ខ្លួនឯងហ្មងបាត់បង់ភាពជឿជាក់របស់ខ្លួនឯងទាំងស្រុងតែម្ដងណាហើយអ្នកខ្លះទៀតគឺអ្នកទាំងអស់គ្នាប្រហែលជាធ្លាប់ឃើញអ្នកខ្លះខ្លាចតែជាអ្នកមានណាប៉ុន្តែនៅតែបន្តធ្វើទរណកម្មខ្លួនឯងនឹងឲ្យក្ររហូតអ្នកខ្លះខ្លាចតែជាអ្នកមានប៉ុន្តែអត់ដែរហ៊ានទិញអាហារឆ្ងាញ់ញ៉ាំទេព្រោះខ្លាចពេលអត់លុយទៅវាក្រទៀតដែរអ្នកខ្លះខ្លាចតែជាអ្នកមានប៉ុន្តែណារបស់មានពេញទូតែអត់ហ៊ានយកញ៉ាំទេព្រោះថាញ៉ាំទៅខ្លាចអស់ទៅបានអីញ៉ាំទៀតអូខេហ្នឹងដោយសារតែជំងឺផ្លូវចិត្តដែរពេលនិយាយទៅខ្លួនឯងខ្ញុំស្ដាប់ពេលខ្លះគេថាអូគួរអស់សំណើចឯណោះអញ្ចឹងក៏ខ្លាចទៅជាជំងឺដែរតែពិតវាគឺជាជំងឺណាអ្នកខ្លះខ្ញុំស្គាល់ណាខ្ញុំស្គាល់មនុស្សជាច្រើនដែលគាត់ថាអូចង់ញ៉ាំនេះចង់ញ៉ាំនោះគាត់ទៅទិញដល់ពេលហើយគាត់យកមកស្តុកទុកហើយអត់ដែរហ៊ានញ៉ាំទេអត់ហ៊ានញ៉ាំទេឬមួយក៏គាត់ពេលខ្លះមិនមែនថាមិនហ៊ានញ៉ាំទេគាត់យល់ថាញ៉ាំហីញ៉ាំប៉ុណ្ណាក៏វានៅតែក្រចឹងនៅតែវានៅតែមិនស្គាល់រសជាតិនឹងដែរអញ្ចឹងជាដើមណាអាហ្នឹងសុទ្ធតែជាជំងឺដែលពាក់ព័ន្ធទៅនឹងភាពក្រីក្រដោយសារតែក្រពេកណាអឺកត្តាសង្គមទី5ដែលនាំឲ្យមានបញ្ហាផ្លូវចិត្តដែរគឺការចាញ់ពីការរំពឹងទុករបស់សង្គមអូខេការរំពឹងទុករបស់សង្គមវាធ្វើឲ្យមនុស្សបាត់បង់ការរំពឹងទុករបស់ខ្លួនបាត់បង់ភាពជាខ្លួនឯងអត់ដឹងថាខ្លួនឯងចង់ធ្វើអ្វីឬក៏ចង់ខ្លាយទៅជាអ្វីទៀតទេអ្វីដែលខ្លួនឯងធ្វើគឺដើម្បីបំពេញឲ្យការរងចាំរបស់សង្គមតែសង្គមនឹងមើលឃើញយើងយ៉ាងម៉េចអូខេអានេះក៏ប៉ះពាល់ដល់ជំងឺដល់ផ្លូវចិត្តរបស់យើងអាចបង្កឲ្យយើងមានជំងឺផ្លូវចិត្តដែរណាគឺការរំពឹងទុកពីសង្គមយ៉ាងម៉េចមានន័យថាបើគាត់នៅកន្លែងណាគាត់នឹងប្រឹងប្រែងធ្វើឲ្យអ្នកដែលនៅកន្លែងនោះកោតស្ញប់ស្ញែងគាត់មើលឃើញតម្លៃរបស់គាត់អញ្ចឹងពេលយូរយូរទៅគាត់លែងដឹងថាខ្លួនឯងចង់បានអីហើយគាត់លែងដឹងថាខ្លួនឯងជាអ្នកណាហើយគឺគាត់នៅក្នុងសង្គមដែរគេថាខ្ញុំលើឧទាហរណ៍ណានៅក្នុងសង្គមថាតើមានឡានជិះទ
ติมีนำไหลกูกดปรัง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 กรุบแบบยางนำไปกดมีนลานจีนำไปได้กดบานลานจีให้กดทางโอ้ในขนมสังคมเนี่ยมีนลานจีฮะตลอดปลาหรือบ่มากนะอ๋อมากอ๋อตัวบ่อนึงบันเกลุบเยอะเหมือนเกลาดเยอะเนี่ยคลาดกูกดมีนลานจีให้กดทางจีเสียลานโตจีลานทมบันสังคมนั่งเกลคลาดสุดสดใสสุดแพ้แจ้สุดสดใสนั่งไงจังอันนั้นไงเดี๋ยวซาแต่กะโรงจำปีสังกุ้งต้องใบหน้ามุ้ยถวยกอดบัดบังกลุ่นไอ้เมียนตุ้ยที่ฮอจางเตียนนะที่ฮอท่ายมเหลือที่ฮอโดยจีสังกุ้งขมายเยอะท่าใส่สะอาดตลอดสบายสอไหมเนี่ยให้มันเนี่ยไปเคยมาลิ้นลายจังท่าอู้สบายเบาเหมือนลิ้นหลังซอหลังใจอ่ะดังท่าเมาปีกามราตุ่ซับเต้มาลิ้นเหมือนจอมมันสบายโซกใจจังตีแต่มาปีกามราตุ่ซับเต้โอเคไปนายกบายด่ากามราเมาขังมุกก็คือตัวอย่างแน่ก็วิ่งเฟอร์ไอสบายเยอะนั่งมือเตอร์เห็นดุหมดไข่โซกใจได้แต่การปิดหมอกมีแน่แน่มวยได้แน่ขมิ้นจมหนึ่งควักขาดเลยสบายใจไหมเนี่ยโอเคจังยมเลิศที่ฮอกหลายมวยท่าในไปได้แกรุมปังตกบอกสังกุมท่าสไลซ์แอดต่อแต่สบายโซจังสตรายต้องอนุกัดนั่งตึกบ่อสบายนี่กัดนั่งตึกขัดสบายให้กัดเอาไว้ไปเด็กกัดเพื่อคือกัดกายปลายโคลนไอ้ต่างอ๋อกายปลายโคลนไอ้ต่างอ๋อดามเบย์เอาคลายเตจีสไลซ์แอดโดยการรุมปังตกนะออกกุญแจสุพีได้สปอร์ตยังออกกุญปิดใส่นี่กับวอลส์แอดออกกุญแจโอเคจังโจจมหนึ่งตีประมวยจมหนึ่งตีประมวยได้จีกตาสังกุมได้กตาสังกุมตีประมวยได้แจกตะปนเลอเพลจัดบางเยอะนะคือกตาตุ่มเนียมตุ่มล้อปปไปนี่สะกุมให้น้องปปถั่วโอเคเนี่ยเอาคือท่ามาลิ้นจับรามจาวปปไปนี่ขมายนะ no อัตเตนะอัตเตโอเคช่วยมือเอาไว้ได้อาจิกาปะปอลยมยมมีจาวท่าปปไปนี่นะกรอบปปไปนี่นะอ้อยเนี่ยนะจ้องช่วยกับบ้านนี่ปุ๊บสมัยมาลิ้นประกาศปปไปนี่บอกลุ้นปปไปนี่มาลิ้นมีแต่มาลิ้นมวยยังทั้งเวอร์โอเคจังกระแตตุ่มเนียมตุ่มล้อปปไปนี่สหกุมปปทวนี่อย่างเหมือนยมเลือดเตี้ยหอโดยจีกตาแบบไอ้ปาปอดเหมือนทะเลตอนเหลือที่ห้อกตาปาปอดโดยจีกันในอันเต้าปลุกไปออกุนพิวินคานตะเกาะสอกไลน์พิวินอยู่วอยมันในปรังนักเชียงเก้คือนักสิบาคำเกาะสอกสรุปคลุนแจ๊กเก็ยมเลือกที่ห้อโดยจีจนอันเต้าปลุกไปจนอันเต้าปลุกไปนี่ก็จะเนี่ยได้ร้องพอลปะปอลปีวัปปะทัวปีประไปนี้ปีสหกุมนั่นเป็นได้กว่าจะเจนปีประเทศนามวยหรือก็ปีภูมิศรกนามวยให้แต่เนยกลายเป็นเซนเบอร์กรันแต่จะเพื่อจมหน้าศรกเนยขนมประเทศบักลวนไออย่างหอยน่ายังรู้เนยขนมประไปนี้บักลวนไอยังรู้เนยขนมวัปปะทัวบักลวนไอปลาพิซซ่าบักลวนไอวิปปะปอลติดตัวปนแต่เนี่ยเป็นได้ยังทุกคนเต้าประเทศแต่เนยประเทศเซนโดยจีมาลินมาเนยปรังปนแต่มาลินมาเนยปรังอัดมีนตรวจบ้านปาปอเลยพวกไอ้มาลีนอบิมปัญหาพลอยจะต่อเตี๊ยบชีบารุยอ้อยจะเปลี่ยวฟินนักโดยแค่ดีจะแนงจังเนื้อเป้ได้ทุกคนตาปลอบไว้ฮะยืนตัดดอกไหลมวยเซนจีประเทศมวยทำไมจีกไหลมวยทำไมเนี่ยคลาสก็กดตัดดอกแล้วก็เจ็บเพี้ยซาเนี่ยคลาสก็ตัดดอกก่อนเมียนจำแนกดังตะเชียงเกย์เนี่ยคลาสก็ตัดดอกก่อนดังแท้การงี้รอกซีในกลายเกนุอย่างมัดโอเคเป็นนุ้ยได้ถวยกอดอันมีนปัญหาเพลย์จัดการหลังมีนปัญหาเพลย์จัดบัดบองการจีเจลือกลุ่นไอ้มีนปัญหาเพลย์จัดสเตรทนะตับปมอลเจี๊ยบจามเหมือนดังท่าถวยมัดรอเพลย์จันเคินเจี๊ยดาวนะเนี่ยคลาเอามีนการศึกษามีนการศึกษาเกบานรอเคินท่าโกนได้จีจุนหนึ่งตาปุ๋ยฮะโกนรอบบ่อประจีจุนได้ถวยหนึ่งตาปุ๋ยนะโกนได้กาดเตียวขมายได้กาดอเมริกขมายได้กาดในปรางไอ้นั้นก็จะเนี่ยได้ประชมในการกาดปัญหาเพลย์จัดจ้างโดยสร้างแต่ปุ่มกดบัดมองอัตสัญญาณบอกลุ่นนะในไปได้กดจีปุ่มอะไรกดจีขมายปุ่มใต้กดกาดในอเมริกจังกดบัดมองอัตสัญญาณต่างส่งกดคว้าหรือกดคว้าหรือกลอดดังทางกลุ่นไอ้จีขมายหรือกดจีอเมริกโอเคจังพี่ชราขมายได้จะโกนหรือเปล่าประชิดจนันตาผมไว้กดชราอัศมีจุ่มเนื้อจัดเตะไปกดทมล้างกดขวักจุ่มเนื้อจัดให้เนี่ยคลาคือคลายจะจีจนอันตมปีลบองโตบองทมเฟิร์มเปอร์ฮังซายจีดาวนะโอเคจุ่มนัดมวยเตี้ยแปะปอนแต่นังกตาปปทอสังกมในไทย
คือมีสังคมคละได้มีวัฒนธรรมตุ่มเนียมตุ่มหลวบบักลูนนั้นแต่เจ็บกุกอัดจนแจ้งสำหรับมนุษย์วัฒนธรรมในตุ่มเนียมตุ่มหลวบได้ตั้งรั้งเพื่อให้มนุษย์รู้ในขนมกุกได้อัดมีจนแจ้งไงตั้งแต่เชี่ยประจำบัดบอนสไลเพียบเชี่ยประจำนะปัญญาอันเมียนจนแจงคมเหม่งกรอนไตประทัวให้นำไปนี้จะเนี่ยคมตีฮอโดจีในขนมสังคมขมายเยอะยังแต่ปลาเปียท่าการเงินหนุ่มซ้อมใส่การเงินหนุ่มซ้อมปล่อยไอ้ใส่นักดังไอ้ตื่นหักไอ้ดูแกปล่อยได้นะหรือมือกระทะปล่อยมาเธอการเงินเชี่ยเลยคายไอ้นั่งการเงินบอกเกสไรไอ้นั่งไอ้เชี่ยจนแจงมุ้ยได้ประทัวนั่งก็ดักบ่มบัดสไลเพียบมันอาจจะแบบนี้บ้านมันอาจจะแบบนู้บ้านนะว่าปะทัวคละคือมีเจ้าฐานะโดยเช่นในประเทศอินเดียจังบ่เจ้าฐานะเนี่ยกรอให้คือแทะมันอาจจะกันหลายในเนี่ยมีนกันในบ้านหมดนะคือบางใจฐานะได้แต่หลายจุดตุกจนแจ้งแต่หน้ามนุษย์จังเนี่ยได้รู้ในความสุดแบบนี้นะก็ประชมนังแกกับจุ่มือพลอยจัดได้นะจังจังชอบไปกับตาสังคมมันยมใหญ่ท่ากับตาเด้ออาบองกอยมีจุ่มือพลอยจัดบ้านคือตีมุ้ยกับตาสังคมโอเคจังจังโจตีปีจังให้ท่ากับตาจีวสักกับตาจีวสักคือมีในท่าเปียปวนเตนังสกปรีหรือก็ยี่แหละขนาดจีวสักบอมนุ่มมันเนี่ยมันเนี่ยจังจังในขนมกับตาจีวสักนี่วิอามีตีมุ้ยจังให้ท่ากับตาเซนิติกเซนิติกคือกับตาเซนบ้านในท่าเนี่ยนุ่มกาดมอกตกในแสนได้มีจมือเปียปอนนั่งพลอยจัดในจิตดาวนะอุทิศดูเจ๊เก็บบ้านเราเคยท่าจมืออัลไซเมอร์คนจมืออัลไซเมอร์นั่นคือมนุษย์ชาตื้อบัดบองกาจองจำคือคู่กบาลบอกก่อนนั่งเวียงงวบก้าวสิการคู่กบาลนั่งเวียงงวบเลื่อนไปจ้ะก้าวสิการคู่กบาลสลับเลื่อนไปจ้ะทุกคนมนุษย์บัดบองกาจองจำนั่งไปเด็ดชาตื้อยังให้จมืออัลไซเมอร์จมืออัลไซเมอร์นั่งเก๋เราเคยท่าวิมีนแซนเบอร์มีนปุ๊บมาได้เดมีนอัลไซเมอร์นั่งจานแต่โกนั่งก็มีนอัลไซเมอร์นั่งได้จมือมือเตี้ยยังให้สกิโซเฟรนจมือสกิโซเฟรนนั่งก็มีนแซนได้ได้เก๋เราเคยเนี้ยคือปุ๊บมาได้เดมีนสกิโซเฟรนโกนก็อันมีนได้จมือสกิโซเฟรนนั่งคือเคยขมายเคยปรีเคยไปซาดสับลือสำเร็จนี่สับลือสำเร็จนุ๊บได้ได้ชีรบอแอรุปไปบรรทายยังเคยเนี่ยให้รู้ในขนมพิพไพคลาดอาเทียนเจนแต่เนี้ยผู้เคยขมาเคยปลื้มเคยไปสายกลุ่มกลายยังงั้นแจนั้นจีและขณะจีวิสาเจเนติกบอมนุตีมวยนะและขณะจีวิสาเจเนติกตีปีบอมนุได้คือบังกอได้ซาแต่พิพปะตึงเกิดการปีในขนมไตบังกอได้พิพปะตึงเกิดตั้งปีในขนมไตตั้งปีมตอนกาดพิพปะตึงเกิดได้ตั้งปีมตอนกาดตีฮอโดจีมาได้ได้ปอปุ๊ให้จูบกรุธนาจราจรทุนทงโอวิอาจปะปอลคู่กบ้ากลายนามวยบกโกนนะอุติฮอโดจีมาได้โปปุ๊ให้ตรึปะได้ไหวปกไหวปะได้น้องไหวจีประจำเทอมเปอร์ฮังซาดจีประจำจังคือกวนจีมาได้ได้รองนึกการรุมโลบบ่มเปลี่ยนเพลย์กายนึงเพลย์จัดทัวร์ปะปอลดะโกนนึกขนมปะไตนั้นได้ทัวร์โกนนั้นตรึบานโคดนึกประปวนเพียบเริงมอมเพลย์จัดบกตั้งปีนขนมไตแต่มาดองนะเพียบป้าตั้งเกตตั้งปีนขนมไตมวยเตี้ยโดยจีกาปราปรานำเขาในไปยังปราปรานำเขามีประเภทพนำคละวีไอเทอร์เอาการหลุดลอกโคกบาลบักเมย์นั่งยืดใหญ่การหลุดลอกปะปอลการหลุดลอกบักเมย์เจ็ดดาวให้การปราปราโดยจีเครื่องสวรรค์นั่งทนำยิ้นขนมเปย์มีนไตปุ๊บก็ปะปอลสกปรกเพียบเพลย์จัดบกมาได้แจมให้เป๊ะคละจมดัดมวยเตี้ยได้ขยมจังสังกัดทั้งคนเหม็นแต้นในขนมสังคมระบาดเยอะการปะปอลในขนมไตได้ยังให้แทนโรงการบ่มปนหรือกับเมรกทุนทงอขยมจังเลิกยกเมรกสไฟประมัยให้ได้บันเจสตรีเมียนไตปูฮะแกเอายังเป็นนัดยังเมียนจมือสไฟประมัยหรืออัดก็ดำใบดังมุนพิบาลตอนเป๊ะหรือมวยก็เตะแต่รุมลูดโกดูจังแต่ดองปลุกไอเมรกสไฟประมัยนี่ก็วีไอซีคู่กับบาลบอกโกนวีไอซีเอาแวะจะแวะบอกโกนมันโอเคจังเบอร์ซันจีแบบได้เดมิเอนไตปูหายชลองเมโรสไฟประมาณนี้ขนมกลมหลงเป็นเมียนไตปูก็ปะปอลดัสสกปรกเพลย์จัดน้องเพลย์กายบอกโกนคลังเหมือนแต่นะเตยเตยไปจับตั้งอ๊อกนี่บอร์บอร์เบอร์ซันจีปิดบะตรอมทำเหมือนอาจจะรวมเพจบ้านเดินไปได้ปะปนเมียนไตปูเตยวิธีรอวิธีซ่ารวมเพจแบบนั้นเดมิเอนสวัสดิ์ตะเพียบนะแต่ตามปัจจัยเมียนไตปูก็รวมเพจบ้านในโอเคนะ
นั่นจะเรื่องเซนเตียดโอเคเช่นจุงเงือสไปประมาณนี้คือจีเพียปะตั้งเกตทุนทุนดอกสกุลเพียพลอยกายนั่งพลอยจัดบอติรุดในขนมไตนะไปเด็กกอดทอมล้างกอดบัดบองลัตเตอร์เพียขนมแกเกิดหรือไอจีดามในซามเมโรนั่นวิไอซีบ่มพลายครัวบาร์บกอดบางแจกแก่ปะตั้งเกตจีวสานะจีวสาติบ๊ายก็อาจไปคลายยังมีจุ่มงื้อนะยังมีจุ่มงื้อหรือก็ยังรองแก่บ่มปนในมุ้ยได้ทั่วคลายจะจีมีจุ่มงื้อรำไรเนื้อเป้ยังมีจุ่มงื้อรำไรจังการจุ่มงื้อรำไรมีในถ้าจุ่มงื้อพิบาร์จีแปลว่าถ้าจุ่มงื้อได้พิบาร์จีจุ่มงื้ออาจทมนสราบแต่พิบาร์จีก็วิปปะปอดสกปรกพลอยจัดบำมนุษย์ที่ห่อด้วยจีเนี่ยการตุ่นนมปะไอ้ไปเด็กกอดลือถ้ากอดการตุ่นนมปะไอ้เพื่อนกูก็อาจทะเลตึกจัดคลังแต่ดองโดยซาใต้วิจีจุ่มงื้อได้มาในพิบาร์บานโอเคเนี่ยคลังกอดการจุ่มงื้อบ้านจังกอดบักตึกจัดคลังแต่ดองจังปูวิจีจุ่มงื้อมาในพิบาร์บานโอเคนั้นจีกตาจีวิสาได้เจกตาจีบสาติบุญก็กลัวทนาได้ยังเมื่อเคยอย่างตีฮอโดยจีดูลมาโตแต่ดอกบัวกบาลดอกบัวจำกบาลเลยจังอันนั้นก็อาจปะปอลดอกคู่กบาลถอยยังเมียนปัญหาจุ่มงือพลอยจัดจุ่มงือประปอนประสาได้นะให้เมียนจุ่มงือประเภทคละไปเดี๋ยววิชลองหายวิ่งตื่นซีบ่มพลานคู่กบาลนามวยบ่อยยังอันนั้นก็อาจถอยยังเมียนปัญหาจีจุ่มงือวิกลละจีจุ่มงือประสาประสาทเซนๆได้นะจ้ะจุ่มนัดตีแพรมคือยังให้ยมอัดบอกให้จะขมายทำมาจีแกจะจีเนโรทรานสมิเตอร์ซิสเต็มวิ่งคือจีประปอนประสาทบ่อเยินนั้นจีตัวเต้ประปอนประสาทบ่อเยินคือเมียนตัวในตีผลัดออกม้วนได้อาดและซาลุ่มนึ่งพลอยจัดระบบยังบานนะยมเลือดที่ฮอร์มุ้ยโดยที่ยังให้ออกมอนเซโรโทนินออกมอนเซโรโทนินนี่ก็จะออกมอนกับน็อตท่ากับน็อตการสบายดีดีให้นั่งเพียบทนตรอมแต่หนังการชื่อจังไปเดี๋ยวยังสบายดีดีจ้าอ้นยังก็ทนตรอมหนังการชื่อบานจ้าอ้นไหนให้การทนตรอมหนังการชื่อก็ทนตรอมหนังการชื่อต่างกายต่างจัดพองไหนจังประสันมาเมียนเป็นแนวมวยคู่กับมาบางยังผลัดเซโรโทนินนั่งอัดกรุบกร้อนแกะในบ่มาลิ้นจากย่อมทรมชลองกัดกลายเป็นย่อมเมียนตระบันเกลอกเคยทานย่อมเมียนจมูกไฟโบรมยาจาโอเคไฟโบรมยาจาคือจีจมูกจกโรยใส่ดมจีประจำคือเดซาตาคู่กับมาบางย่อมปีคว้าระดับเพียบขนมกาผลัดเซโรโทนินจังเวทเปอร์ย่อมบัดบองแกสบายริริคลักคลักหายนั่งจกโรยในขนมคลุนจีประจำโอเคจังวิธีซะได้ยังอาจีบาเวียบ้านคือหัดปลาในบ้านจานปลุกไอ้แกหัดปลาในวิธีเอาไอ้รวมโยต์ตะคุกบ้านขนมกาบังกาเซโรโทนินจีรูปเซนจิตโอเคจังจังบัสนจะคุกบ้านบ่อยเยอะเหมือนไอ้ผลัดออกโมนนามุ้ยได้จีออกโมนจำบัดสมัยและซาสกปรกพลอยจัดบ่อยเยอะก็อาจเพื่อเยอะประชมหนึ่งการปัญหาพลอยจัดได้นะประชมหนึ่งการจุงมือพลอยจัดได้ปัญหาจีบซาตีประมุ้ยประมุ่ยไทยมุ่ยเด็ดปัญหาชีวศาสตร์ที่ประมุ่ยคือการปรับปรุงเครื่องยนต์หรือเครื่องสวรรค์ได้อาจบำเพ็ญคู่กับบ้านบางยังบ้านเมียนเครื่องยนต์จะจ้างนะคือเกย์ปลาเต๋อวิ่งอัดบำเพ็ญคู่กับบ้านวิ่งบำเพ็ญคู่กับบ้านโดยฉะนั้นไปได้ปลาให้คู่กับบ้านนั่งโค้ดคือคลายตัวจีมนุษย์ได้อาจเมียนจงือปัดใส่ปัดแซดรู้ไหมก็เมียนจงือเพลย์จัดนั่นแหละอย่างรองมอมโดยเนี่ยเซนในคลาสคือเครื่องสวรรค์เครื่องสวรรค์สระจ้าสุราเมชาระเจนี่ยายตามทอประปุ๊บจ้าจังสุรานี่คือเจตสวังนั้นคือเมียนประเภทสราคละอาจบ่มพลานดอกคู่กบาลบ่มมนุษย์ได้ทั่วไอ้มนุษย์นั้นแรงเมียนแกเกิดหรือกันแรงเมียนสกปรกพลัดจัดล้อโดยเนี่ยได้เกี่ยวกับยามสารนะจมน้ำได้กู้ไปจัดเมื่อได้กาแฟจ้ากาแฟยามจานเป๊ะอ่อนล้อเต้ปลุกกาแฟยามจานเป๊ะวีสติมิเลตคลุนยังคลังอ่ะเต้ได้ยังย้ำเวสตีมิเลตเยอะไงอู้ทเวกาอัดชบไปเนี่ยยัวจังทเวกาหมอดาวตะเปลอ๋อปีเมียนกำลังทเวกาบักกรบจังทเวเยอะไอ้บางกอยเยอะเมียนจมูกบารอมเนี่ยจังกำยำกาแฟจานเปชกันแมนแต่กำยำจานนะตึมตาปลึกล้างยำแบบแก้วดมไปเยอะเยอะพี่เนี่ยพี่เกย์นั่งไอวีรูหรือเวกไอปนังคือกรบกรวนไอเนี่ยโอเคจังสรุปนี่คือจีปัญหาชีวศาสตร์บ่มนุษย์ไปมนุษย์มันเนี่ยเติมมนุษย์มันเนี่ยเอาโดยคณีนะจงกล่าวกับตาจงกล่าวกับตาติบไปได้เจียกับตาบ่งกอยมีปัญหาพลอยจัดได้ยังให้ท่ากับตาจัตตาสักับตาจัตตาสักนี่ขยมมีแก่ปัญจลจานเตกับตาจัตตาสักนี่คือวิเปียบวันเตนังพลอยจัดบ่บกุลมันเนี่ยมันเนี่ย
เนี่ยคลาสงี้ตัวรุมโยดบันในทางเรื่องนั้นกาล้างโตจี้จมพูแนบเซนปัตตาสมัยกอดคือทุ่งนนะโอเคมาปีพลอยจัดบกอดไปเด็กกอดตั้งปีกับนาวบกอดนั้นกอดมีพลอยจัดตนสาวนั่นเนี่ยคลาสมีพลอยจัดเรื่องม้วนตัวปากตังเกตคลังปนแง่กูกอดนักอ่านเรื่องม้วนบานเนี่ยดำมีพลอยจัดตนสาวปากตังเกตติดตัวคือจับดูแต่แต่ดอกนะอย่างนี้ยังหายท่าเจ๊กตาจัดตาซะบอมมันดูมันเนี่ยมันเนี่ยนะเนี่ยคลาเกมียนสมัติเพียพลอยจัดบอกเกปูคือมีนเรื่องกะล้างเกอับยอมมากิดเกบอกจาวเนี่ยคลาสกุเพียพลอยจัดบอกกอดสาวจังมีนเหืองกอดยอมมากิดมองเกให้ทาปากกายกิดตะปากกายยอมมากิดมองนั่นไงนั่นคือเจี๊ยกตาจัดตาจังยังสลบล้างเว้นทากตาไอ้ได้บังกอยมีปัญหาพลอยจัดนั่นตีมวยคือกตาสังกุมคือเรื่องได้การล้างในขนมจีบวดเยิ้งได้สังกุมหางไกรได้พิอาเจฮัตปนเลิศสกปรกเพลิดเพลินบ่อยยืนนะตีปีคือกตาจีวิสาคือเปรย์ปอนเตนังมนุษย์มันเนี่ยมันเนี่ยได้มีนกตาจีวิสาเขาเขาตะบานปะปอลต่างปีเนยขนมไตเขาเขาจีวิสาบอกกอดเขากตาจีวิสาบอกกอดเดือดถวยกอดมันมีนเราจะเพียบขนมแกมีนสกปรกเพลิดเพลินอ๋อนะจะให้นั่งจำนวนตีใบคือกตาจัตตาคือมนุษย์มันเนี่ยมันเนี่ยมีนเพลิดเพลินบักลุนไออยู่รังม้วนด้วยกับต้นสาวไปกับนาบักลุนไอเต็มดองนะจันจังนี่คือจีมูลไฮเดอร์บังกอยมีจงเงือพลอยจัดมันยมสังคมท่านเนี่ยต่อคืนนี้สดาพายอาจจะรอเคินท่าตาครูนัยทรวดตัวร้องในกาปะตรงกิจแตงนุได้หรือเตะปนใต้อาไว้เด็กยมจังเลิกล้างจะมาบันเจาะเว้นแต่ด้านท่าปัจจัยจนขมายเยอะคือปัจจัยปัจจัยจนได้แต่ตัวร้องแต่ตัวร้องในพิปะตรงกิจจีจราในขนมประวัติศาสตร์หายในขนมชีวิตปัจจุบันบอกครูนัยโอเคตั้งปีสมัยบัสนจะยังเลิกย่อยเหมือนแต่ในยุคในยุคท่าการปีสมัยบารังเราหดมาดอสมัยสังคมเรียนในยมยังท่าสมัยสังคมเรียนในยมอ้อจ้าเนี่ยการอัตวันนะเนี่ยการอัตวันคือท่าสมัยสังคมเรียนในยมอ้อจ้าปวดยังเขินผิวยนต์ไอกระแสได้เก็บบังหันยังมันได้ในดอกเนี่ยดังอ้อท่าสมัยสังคมเรียนในยมก็เชื่อสมัยมุ้ยได้เนี่ยกรอคือปีบ้าหนังคลายเตยเชี่ยเนี่ยมิ้นนะไฮเนี่ยเมียนคือเมียนโหดเดซายเดซานเนี่ยกรอคือโรคแต่ลอยปะโตบังปนก็เมียนน่ะโรคแต่ลอยไอโกนแต่เรียนก็เมียนน่ะโอเคคือจูบอ่ะปัญหาเพียบไกรกรอนั้นโดยแต่ยังปัจจุบันจังนะก่อนท่าวิมีนเพียบริจมร้านในสังคมเรียนยมหรือคือมีนเพียบริจมร้านมวยเตอร์ปูให้ตอนนั้นเพียบจมริจมร้านเตอร์ปูนั่งอัตตอนมันโยมเนี่ยกรอเตอร์จมวยดิจะไงมันการบอกปนปอดโอเคเรื่องประวัติศาสตร์เซนติมาลิ้นจะยอมมาโลกลำโอเคจังตอนมาเจอจูบสังเครียมนะสังเครียมสมัยลุนนอลสังเครียมตอนปีสังเครียมมันยังจูบสมัยปลายปุษะสมัยปลายปุษะยังเฉียกโกนรบบอลเนี่ยได้ตัวพิบปัดตรงกิจนะปกมาได้จิตโดนจิตแตงบอกเยอะมันรู้เนื้อชลองกัดสมัยปลายปุษะจีสมัยได้กอดตัวเราเนื้อกาปัดสังกิจสังกุมในคลังบ่มพอดประตอบมาติดคือสังเครียมสิเวิลชีประจำโอเคยืงบานซอกปัจจบันยืงสกอลซอกแลนเมียนสังเครียมปัตตายังรู้ในขนมสังกุมมวยได้ขมิ้นสวัสดิ์เพียบการรู้ในขนมสังกุมได้ขมิ้นสวัสดิ์เพียบนั้นก็เถื่อยังมีปัญหาพลอยจัดได้โอเคจังสำหรับเราเป็นคำจรและจังปัจเจตนะยืงเตยแต่ยอดจัดตกหนักในเลือดสกุเพียบพลอยจัดบอกล้วนเตยจับอารมณ์เลือดปัญหาบอกพลอยจัดโตโตได้ยืงครูนายเมียนดังใบกับไอ้เวียคลายตะจีปัญหาถมนะให้มนุษย์จิตราได้ขยมจูบกตายปราปีธาเนื้อเป็ดได้กอดประบาดจัดเนื้อเป็ดได้กอดสเตรคคลังเนื้อเป็ดได้กอดรอไอ้กึศไอ้แรงจันยมให้สาวสาวไอ้จังไงเนื้อเป็ดได้ขยมเอาอยู่บอลกอดธากอดกูแต่จูบแปดจัดซะกตายปราปีธายมตอนรอถนัดนั่งไงโอเคไหนนี่ยมจอมปราธาจิกาโยจะล้อมจิกาโยจะล้อมแต่งสร้องได้กึศทาครูนไอ้เหมือนตอนดอถนัดนั่งแกจูบปีเพศาจมวยแปดจัดซะมันแม้นตอนแต่ยังมีจับยังเตยเนี่ยได้มีนโจกใจในขนมชีวิตหาเกดาในเลือพลังชีวิตบอกเกได้ยังเมื่อเตยท่าโอ้ยจ้าเกทเวอร์ดูจิตสู้ลมไหมให้ได้มันจิตเกแต่ดอลเชียนแต่ดอลแกโจกใจนั่งสู้ลมไหมให้ยังไอ้ก็บบะไหมเนี่ยได้อาเชียนแต่ดอลดอลเพียบโจกใจงี้สู้แล้วปะให้จิตเกบานจูบปีเพศาจมวยแปดจัดซะโอเคการจูบไปพิซซ่าจมูกเจ็ดแปดเจ็ดตาซะคือถ้วยยังมีนสกปรกพลอยจัดรังมอมสกปรกพลอยจัดดำใบ
đá nữ lơ chỉ vật bao giờ bà chăm thang ai đằng này miền này tham mấy nhóm bạn miền ấy cái này thì họ tha mà chan chỉ cả mùi dương miền chan chỉ cả mùi dương bật tọt tất châu không chan chỉ cả nụ rồi tất mùi đầm nọ cứ chia stress để dương chụp ok tất mùi đầm nọ cứ chia stress tất mùi đầm nọ tiết cứ stress tì pì à mà tầm nọ tiết stress tì bầy à mà tầm nọ tiết cà phê phê khai tì buồn à mà tầm nọ tiết cô thân hạ trả trò à mà tầm nọ tiết xe mà tầm nọ tiết xe mà dù dù tới á mà chan chỉ cả nâng cứ bình nhỉ ok nếu bây giờ mà chan chỉ cần nâng pin nhá giờ ngọc toàn khai cho chị nè để miên chủng ngữ play chat đây nè khai hát play chat rừng mò mà toàn miên chủng ngữ gây còn miên bài nhá play chat đây thay em tầm mà tầm nọ tiện móc hia tại mà đòn ok cho nên bây giờ hia nó ngay để thôi dân lên miên là tập hiệp group group sau khi play chat bọc luôn này chẳng hái nếu bây giờ cái tập chụp bài chat xa nằm bởi ấy chụp nè bởi xa chat xa nằm bởi cặp chan chỉ cần luôn nằm bởi cặp chan nâng chặt tật chào ok đừng bị khắp cha nên chặt stress chào nếu bé để tranh bị chụp bé chặt từ xa mau vĩnh cha nó phát ngà làng vĩnh nếu ai tự tuôn đầm nọ này stress ban và to tiền ok lên thì vậy nè tọ tiền màu của ấy chặt chào là hỏi đầu bé để chụp bé chặt từ xa tiền cứ chặt chào thì đấy chứ nè đại ban thôi ca chụp ca bị phi xa chặt từ xa đòi mình chẳng bạch thạc luôn anh miên chủng ngữ play chặt lắm cứ cái miên sau phía play chặt rừng mòm chiến ok mà lên lại lựa thì họ bạp bàn nẹp xe mơ khơi tha chút ngon á mà lên phố ấy có đôi xe rùa chương kê đó mà lên phố ấy có đôi chi ở chắp ban xùm rạch chương kê đó phụ mà lên cặp chàn chìa bật chàm chà cặp chào chìa bật chàm đảm bây bạc chà nụ lãng quên máu nơi tại miền là tập hiếp từ tua dốc đầm nọ stress ban tiệt ở đài nè mình tha lực từ xa khu này nè tại khỏi trong pram nè ọc nè tha cả thai tôm chất từ xa cứ sống khăn ok cả thai tôm sống phía phía chất cứ sống khăn hai nơi khu nông description này live bọc nhóm đi đá nhóm ban đạn cả lại bấy đài nè ọc nè ai tới rộp nè chúng nuôi phải chặt tơ sạ bán nhé, cam bị phe sa chặt tơ sạ bán, miền tra đai nơi trong ở bờ tây nhớ nơi tiệt trong phong bình, bờ tây khi nhóm lợp do mà tại bầy này té đã chia cả lại để nhóm tục chặt, ok, cả lại xem tiếc khi nhóm xem miền tùng lục chặt thì chia sẻ cả lại để prà thân nằm, cam chia ba ba nhà hai phải chặt để prà thân nằm, vì miền đồng nạc cao bảo vệ đồng nạc cao đai để lúc cất tại trong sầm lạp luôn nhé, đồng nạc cao đai để lúc kênh lên ba này nữa. Cứ cái miền thân nằm xâm rạp chùi, ok? Bọn ta, khi nhóm khơi anh ta còn lãnh để bà thân nằm cho ra anh ta ọt bà đo ca bị phía xa chất tạ xa. Nhưng hai bạn chỉ khi nhóm ọt rì khẩm vấn nơi khăn ông bị đổ bọc nhóm tế bởi ta khi nhóm miền chùm nứa chưa chạy tới lời ca bị phía xa chất tạ xa à chùi bàn cho ra anh chiến ca bà thân nằm, ok? Bà thân nằm cứ chùi dưỡng khăn ông bê để tự lên rùa chay ngay nay có trong xâm rạp khu này chỉ một tố trong bạc một tố cho làn ná đào lơ spin trong họ tật đã nơi khơi khơi làn cầm nhông của bụng bạc bác trong đào trồ à nâng cái phở thân nằm mày ná bên tay tận tâm nâng ca bà thân nằm nâng á có trời để thuê ca bị phía xa chất xa đầm bấy chui rốt đầm nó sai lời chất đài miền ok bà sân chỉ trong xâm lạp khuôn bà tại thân nằm cứ khỏi là tục tục bê ngay nào mùi xâm lạp khuôn đài phủ bà nhà trời bàn đó sai bên tay ca bị phía xa chất xa nâng chui ai nẹ nút rồi khơi play chân đời khuôn ảnh nè tôi nên tự đăng ha bánh ha play chất cứ miên tại chất đi nè chị ba khuôn ảnh ok còn ta đồng bày ở chất miên sử dụng chị ba khuôn ảnh bán cứ tới miên nè nôm nè nôm ở chất chết chị ba khuôn ảnh nè chân chân ca bị phía sang chất sang nè đó nè ai miên chùm rớ nè khăn description nè khăn đại nè khăn video nâng nhóm nạ ở tìm mũi ông ca thịp hiểu cứ chị ông ca phần này sụp phía play chất nâng nơi khang phân nông mày khi mà mình đặt page Facebook bỏ cốt hay nâng lê tủ sạp nơi khổng nắng nè do khi ai tê tới cốt tới bạp thà mình bà nhà ấy kê nâng rốt bè chất tử xa để trời nâng bà nhà bỏ dưỡng hay bè chất tử xa nâng tê tà lọc màu với nằm bày tệ tồn tí bí cứ ông ca EMDO có chi ông ca đài đo nơi ca bị phía xa chất tử xa đấy ui dù bà chất mình tê ôi ta khơi bè đồn khơi lại chanh mau vậy biết ha miễn tức chất mộng ok chả ông ca EMDO có bắt đầu lên kẹp chia ba chất tử xa đáy quạt phơ quạt tiền cả còn là tha sợ bài chất phim ao chả ơn mộng
ขอบคุณจ้าจ้าจังองค์การทีพีโอก็มีแต่งการพิพิธสาจัตสักขอบคุณนอกคนเนี่ยเอาไปดงจ้าองค์การทีพีโอก็มีแต่งการพิพิธสาจัตสักมีแต่งการเอาถนำบัสันจีเนี่ยมีปัญหาพลอยจัดนุกตระการจำบัตรปลาถนำกดหนึ่งมีนภายในขังเอาถนำได้นะให้กดมีนขังภายในพิพิธสาจัตสักข้างอีอัมดีโอตีปีนะองค์การอีอัมดีโอนั้นคือกฎประดอลแต่งการปิพิษาจัตตสาตามใบสิกานาลิสมาในทัตเจดดับใบสวายโรดับนอสไรให้นั่งกฎประดอลระเบียบเชียบบาลเพียบปะตรงกิดยังหาการเชียบบาลอีอัมดีโอนั้นคือการเชียบบาลเพียบปะตรงกิดเชียบบาลโตมาบ่อยเยอะโดยกฎปราวิธีสัมดอมนะเอาเยอะเมื่อตามผลลือได้โลดจอดโลดลายด้วยกับเมื่อตามใดบอกกฎไอ้นั้นดับใบสัมดอมเยอะเอาเชียบเชียบบาลเพียบปะตรงกิดบ่อยเยอะจะด่างเนี่ยเราคนนี้อ่านสวายโยต่อตัวเตี้ยได้ครูอ่านนะหายที่ใบนี้สรุปเชียงเก๋คือในสกอตเชียงไลพมันพนมเป็นแต่ในสกอตเชียงไลพมันพนมเป็นยมอัดจำเละบรรทุกสมโตฮะปัญญาในสกอตเชียงไลพมันพมันพนมเป็นเนี่ยต้องเรียนลางจะด่ากระดาลให้ในจวนตีปีจนด่ากระดาลนั้นจวนตีปีไปเดินลางเต้คือเนี่ยตอนนี้ถอยเต้ขันช่วยได้ให้เละเมเละประตุบด้วยจีประตุบตีปีในขันช่วยได้นะในหมกประตุบนั้นเกมีนตารางเจียกระดาษนั่นนะเดเมียนชมูเนี่ยพิพิธสารจัดสร้างหนึ่งเลยตู่สับเนี่ยเราเนี่ยสลักย่อสลันมวยนะสลันมวยนะเตะเตะมวยนั่งแจ่นั่งไงจังแต่งใบกันไหลนี่สันทเจียกันไหลเดาอัดนอลนู้ปะแทนมัดจัดแทนในการปิดได้เนี่ยเราเนี่ยอายย่อตกหลุมบ้าบอลเนี่ยเราเนี่ยจะจับเจ้าโอเคย่ออ่ะสเตรสต่างอ๋อบ้านเนี่ยตอนนี้จะแต่จะเจ้าบ้านหนังใบเมียนสกปรกเพลิดเพลินเรื่องมอมนะจังยมโดจีอ๋อเองใหญ่ใหญ่จ้าโดจีอ๋อให้แทนนี่จังยมสังคมแทนวิดโอนี่อ่ะดอลในการหยุดดังคลาคลาสำหรับเนี่ยต่างอ๋อคนนี้หนังใบเนี่ยตอนนี้ย่อจะตกหนักในสกปรกเพลิดเพลินบกลุ่มก้มบันดาวอ๋อสกปรกเพลิดเพลินบกยงต้นจีต้นสาวนะกำหนดไอ้เคิร์นทางกลุ่มนายมีปัญหาเพลย์จัดไอ้เก๋มีจุ่มือเพลย์จัดไอ้เก๋นะจุ่มือเพลย์จัดมีมีจราอ่อนโอ้กลายนี่ยมเพลย์เลิกยมมันใหญ่ได้นะประเภทจุ่มือเพลย์จัดได้เกจูปฏิจราอ่อนในขนมปฏิกรรมปุจิเยิ้มประเภทจุ่มือเพลย์จัดได้จูปฏิจราอ่อนในขนมปฏิกรรมปุจิเยิ้มมีใบโอ้มันนี่รอจอดกันยมวันยังไม่กาสาวบ้านยังไม่เอาเอาคนจราอ่อนจ้ะเนคแล้วพี่จะได้ก้อนใหญ่ท่าสบายจัดปนแนวแต่ลื้อโซ่เหมือนลิ้นสาวด้วยสบายจัดไอ้บนเด็กคลาวิ่งกอดแท้ไปคลาดคลีนเนี่ยกอดเคยเหมือนลิ้นย้ำคลีนมาแล้วไอ้แจ้งย้ำกอดชั้นสาวกอดชั้นได้เหมือนลิ้นแจ้งโอเคบอกตลอดมาเว้นเนี่ยจมูกเพลย์จัดแต่เกลอเคยสำคัญสำคัญในปฏิกรรมจะยังมีใบตีมวยยังให้ท่าจมูกทับอารมณ์ปิดบ้าครุกรองครูนไอ้จมูกทับอารมณ์ปิดบ้าครุกรองครูนไอ้นั้นทุกคนคือเชี่ยจงงูโดจีเนี่ยเดินเลิกเหมือนท่าเชลชาเลยนั่งเจ็ดดาวมันนั่งยังไงท่าจงงูทอปอารมณ์ปิดบ่าครุกรองครุ่นไอ้คือจงงูคือมีอารมณ์เชลชาไม่อารมณ์เพลคลาสนั่นเนี่ยคลาสคือก็ยังไงท่า anxiety คือรู้ในขนมแก่บารมอัดเฮียนจังแต่กราอัดเฮียนทัวไอ้นะไทยเนี่ยคลาคลายตัวจีโฟบีติดโฟบีโฟบยาบันในท่าคลายหูหายต์คลายดอกขนาดขอนกึศก็คลายเด็บใบจำดอกเคินหรือบอสนั่งในหนึ่งมุกไอ้ที่เขาเนี่ยคลายตะกึศขอนกึศปีตะกึศนั่งก็คลายเด็โอเคนั่งก็จีจึงเพลย์จัดในการล่าปีกาทอปอารมณ์กรุบกรองครูนายอับบานนะการทอปอารมณ์กรุบกรองครูนายอับบานโดยจีเพย์บารมเชลชาฮังซาไอ้เนาะอันนั้นจีจึงตีมุ้ยได้เกสังเกตเคินจ้ะจงือตีปีแต่การเมียนจานั้นคือจงือทะเลตึกจัดจงือทะเลตึกจัดเมียนในทำเหมือนจงือทะเลตึกจัดคือบัดบ้องกาเมอร์เคิลดับไหลบอกครูนไอ้กาบัดบ้องกาสลันครูนไอ้แรงเมอร์เคิลครูนไอ้นั่งแทกกุ้ยสลันกุ้ยจังรอบแอนกุ้ยจังท้ายตัวไอต่อถึงที่ใดแรงเมอร์เคิลแทกครูนไอ้นั่งเมียนดับไหลที่ใดทะเลตึกจัดแต่งสรองเนี่ยได้เมียนจงือทะเลตึกจัดนี่ก็เชียนแต่รอบกาสำหรับครูนแต่แบบดองนะก็แจ็คแต่กึศแทกรูดเผื่อไอรู้อัดไปยาวรู้ถัวไอ้รู้กัดในขมิ้นเนี่ยสลันรู้ถัวไอ้รู้กัดในขมิ้นน้ำไหลหนึ่งเกย์นะไงยังให้ท่าจมือทะเลตึกจัดให้นั่นจมือตีใบได้การล้างจานในขนมปังเตะการปิจิตรได้คือให้ท่าปัสมาจมือปัสมานี่คือเดซ่าแต่กัดจูปเตะพิปปะตรงเกตทมทม
thế việc khóc bị chủng ngữ khát để nhôm chế bị mốt nhưng mà nẹt khát chán còn là tha bề miên hưởng ấy cả lăng nhò luôn tập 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 chẳng hạn hay ở pay khăn nhò khăn khoảng là cái bệnh nhẹ dịch năng sờ tha thì ạ hiện nó mới chẳng hạn trẻ tên đã bên nẹt chủng ngữ bạc ban bên đây thằng ấy cứ quật lên hiên thuở ấy tại đó nẹt khát đại quật bạc ban để xa sừng kriếm á nhôm thọp chúp nẹt để bạc ban để xa sừng kriếm cứ còn là tham mệt là ngất pleem á mong pram cả lá bờ môi là ngất năng á cứ quật vết chập hôi vết chập cả áo hai cứ quật tre ro cả lạnh kén đai กว่าท่าจองปูนปูนบานแต่หมดดองคือบาสบาดได้ซาสังเกตมโอเคเนี่ยคลาบาสบาดได้ซาแต่กรุธนาจราจ้อคือถอยกดแรงเฮียนจันกระไรแต่หมดดองโอเคนั่นยังหายจมือบาสบาดจังแต่ใบนี้คือเจี๊ยจมือเด็กการเมียนจราอันเจียงเกนในขนมปัตเตยงจังแนวต้องออกนี้เมื่อท่าตาครูนายเมียนปัญหาไอ้หายอาชีจงวิจัตตาหายเดินเนื้อกูแต่แต่ดอกการไปพิจารณาจัตตาหนะกระไรแต่ใบเด็กขนมเอาอย่างบันบันนั่งอะทีพีโอEMDO hay là sự cọp chỉ lấy phùng mình phân đồng bình sắp tại chia cầm lái này nè tỏa khi xong kế thác khi nhóm bạn miền lôi tê khi nhóm xong ọt phê bàn ọt ok ọt lôi của tới bàn này phóng đẹp cái thác khi nhóm bạn miền lôi tê bè nụ kê nâng xua dưỡng thác ok chẳng mà chuộng mà đón 5 đô la bàn ấy nè rồi con mà chuộng mà đón 10 đô la tơ ruột chứ bờ tơ ọt ruột mỏng á cổ kê prôn tự tùa dưỡng đài ok pruh ke ke chi ong ka da cham chuoy hai ba neak neu sakop chi lai phumun phnom peing kwat ke chi kru da kwat chong chuoy sah tae mdong na anchang at loy ko prom tatuol dae chung ka dak ta 2 dollar na at loy sah ko at thai dae anchang kom khlaach rueng tha te pchibal os loy ot hien tau ok che anchang khnyom som banchap trom nang hai oh hai okon chran ben tan អរគុណអ្នកដែលតាមដានជាប់រហូតអ្នកដែលឲ្យបេះដូងអ្នកដែលឲ្យ like គឺជួយលើកទឹកចិត្តច្រើនមែនតើហើយនឹងអ្នកដែលទៅ send message នៅក្នុងហ្នឹងណាហើយនឹងអ្នកដែលសួរសំណួរជាដើមនេះគឺខ្ញុំអរគុណច្រើនមែនតើអរគុណដែលបានចូលរួមស្ដាប់ទាំងអស់គ្នាចូលរួមតាមដានទាំងអស់គ្នាហើយបើសិនជាមានសំណួរអីទៅ send មកជាសារនៅក្នុង page របស់ខ្ញុំនឹងក៏បានឬក៏បើស្គាល់ account ផ្ទាល់ខ្លួនរបស់ខ្ញុំអាចទៅសេជាសាទៅក្នុង account ផ្ទាល់ខ្លួនរបស់ខ្ញុំក៏បានដែរណាកុំអៀនខ្មាស់ជាមួយនឹងការមានជំងឺផ្លូវចិត្តអ្នកនរអគ្នាត្រូវមើលជំងឺផ្លូវចិត្តដូចជំងឺផ្ដាសាយអញ្ចឹងតែអ្នកនរអគ្នាអៀនអត់នៅពេលដែលយើងផ្ដាសាយយើងអត់អៀនទេឃើញទេនៅពេលយើងផ្ដាសាយយើងប្រាប់គេថាខ្ញុំផ្ដាសាយអញ្ចឹងអ្នកនរអគ្នាមើលផ្លូវចិត្តដូចគ្នាណាដូចជំងឺផ្ដាសាយអញ្ចឹងបើសិនជាធ្ងន់ធ្ងរត្រូវតែគិតព្យាបាលបើសិនជាមិនទាន់ធ្ងន់ធ្ងរទេត្រូវរកដំណោះស្រាយតិចតិចអូខេអញ្ចឹងកុំអៀនកុំខ្មាស់កុំគិតថាខ្លួនឯងឆ្កួតគ្មានតម្លៃទៅយើងមានជំងឺផ្លូវចិត្តម៉ាលីនគឺជាមនុស្សដែលរស់នៅជាមួយនឹងជំងឺផ្លូវចិត្តដែលប៉ះពាល់ប៉ះទង្គិចតាំងពីតូចក្រូចឆ្មាមកម៉ាលីនក្លាយទៅជាមនុស្សដែលសម្រេចបាននៅគោលដៅគ្រប់យ៉ាងនៅក្នុងជីវិតព្រោះម៉ាលីនចេះរកការព្យាបាលអូខេអញ្ចឹងជំងឺផ្លូវចិត្តមិនមែនជាជំងឺដែលខ្មាស់អៀនមិនមែនជាជំងឺដែលត្រូវលាក់ណាមិនមែនជាអកំបាំងរបស់មនុស្សទេโอเคយើងអត់បាត់បង់តម្លៃទេនៅពេលដែលមានជំងឺផ្លូវចិត្តតម្លៃរបស់យើងគឺនៅតែមាន 100% អូខេចាអរគុណច្រើនទាំងអស់គ្នាជូនពរសុខសប្បាយរីករាយចុងសប្តាហ៍ហើយយកនឹងទៅច្រៀងខារ៉ាអូខេឬក៏ទៅរាំនៅណាជួយថតវីដេអូផ្ញើឲ្យម៉ាលីនមើលផងណាអូខេចាអញ្ចឹងសុខសប្បាយទាំងអស់គ្នារីករាយចុងសប្តាហ៍ហើយជួបគ្នាឆាប់ឆាប់ទៀតនៅក្នុង live ផ្សេងទៀតឬក៏នៅក្នុងវីដេអូ YouTube កុំភ្លេចណាម៉ាលីនក៏មាន channel YouTube ដែរបើមិនតន់ subscribe ទេជួយ subscribe ផង channel YouTube ដែរខ្ញុំ share នៅក្នុង page នឹងស្រាប់ចាអរគុណច្រើនឈប់ផ្សាយពាណិជ្ជកម្មឯបបគេថាសាំអរគុណចាអរគុណចាស្រីអូនស្រីអូនក៏អរជូនពរបងដែរចាអរគុណសុភ័ក្រមិនថាអរគុណបងដែរចាអឺញ៉ែមជាកម្មវិធីល្អអរគុណចាអរគុណនៅបេះដូងបន្តទៀតពីវិញចាអរគុណទាំងអស់គ្នាចាសុខសប្បាយទាំងអស់គ្នាណា